เก้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะ หลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ทุกรูปด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน แล้วก็ป้อน้อยหนุ่มผาจ้อตวย ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้ศรัทธาญาติโยมก็คงจะแปลกใจ๋ว่าวันปุ๊ดเป๋นรายก๋านของท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม แล้วก็หลวงป้อท่านพระครูสุเมธธรรมเสวี เปิ้นจะมาอู้จ๋าภาษาธรรม วันปุ๊ดเวลาบ่าย 3 โมง แต่ว่าวันนี้เป๋นจาใด มีเสียงของลูกเณรรูปนี้ดังมาแถมแล้ว ดังมาแถมแล้ว เป๋นจาใดหา ท่านอาจ๋ารย์ ท่านบิ๊กบอสไปไหน ปอดีว่าท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เปิ้นติดศาสนกิจ เปิ้นไป เปิ้นมีธุระของเปิ้นเนาะ แล้วเปิ้นก็ได้มอบหมายหื้ออาตมาภาพ เกล้ากระผม สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน มาเป๋นผู้ดำเนินรายก๋านแตนวันนี้ ซึ่งรายก๋านนี้จื้อว่ารายก๋านสารธรรมยามบ่ายยามแลง ซึ่งจะผลัดเปลี่ยนหมุนเวียนกั๋นดำเนินรายก๋าน วันจันทร์ก็เป๋นรายก๋านของหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วันอังคารก็เป๋นของอาตมาภาพ วันปุ๊ดก็เป๋นของท่านบิ๊กบอสของเฮา แล้วก็วันผัดจะเป๋นท่านมหาสมชาติ ชาตะปัญโญ วันศุกร์จะเป๋นท่านบิ๊กบอสแถมวันนึ่ง แต่ว่าด้วยช่วงนี้ ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม หรือว่าท่านบิ๊กบอสของเฮาเปิ้นก็ติดภาระธุระ เปิ้นก็ตึงแจ้งมา บางทีก็ได้จัด บางทีก็บ่ได้จัด เนี่ย เปิ้นอู้ตะวาซืนเนาะ เปิ้นอู้เมื่อวันจันทร์ตี้แล้วมา เปิ้นก็อู้หื้อฟังว่าบางทีก็ได้จัดพ่อง บางทีบ่ได้จัดพ่อง จะไปว่าหยังเน่อ อี้นะ บางทีอาตมาภาพก็แตนไป บางทีหลวงลุงก็แตนไป บางทีท่านมหาสมชาติก็แตนไป ผลัดกั๋นอู้ ผลัดกั๋นเปลี่ยน แบ่งกั๋นจัด ผลัดกั๋นอู้นะ วันนี้ก็มาเป๋นคิวของอาตมาภาพแถมวันนึ่ง ตี้ได้มาอู้มาจ๋าศรัทธาญาติโยม วันนี้ผ่อบรรยากาศตังนอก เหมือนว่าจะมีฝนตก ฟังเสียงฟ้าฮ้องไก๋ๆ ศรัทธาญาติโยม ตังสายดอยหล่อนี่นะ ฟ้าฮ้องขะลึ่งขะลึ่งไก๋ๆ ก็ลางว่าบ่เป๋นหยังกั๋นเนาะ ถ้าว่ามันเป๋น มันมาหนักเข้าหนักเข้าก็ ถ้าหากว่ารายก๋านหยุดไปก็ศรัทธาญาติโยมก็ฮู้เอาเน่อ ถ้าว่าอาตมาปิดทันทีทันใดนี่แสดงว่าฟ้ามันฮ้องแฮง แล้วก็ฝนมันนัก แต่ถ้าว่ามันไก๋ๆ อย่างอี้นี่ก็จะไปได้อยู่ จะไปได้เถิงตลอดรอดฟังอยู่เนาะ รายก๋านสารธรรมยามบ่ายยามแลงก็จะมาปะกั๋นอย่างเอี้ย ศรัทธาญาติโยม ตั้งแต่เวลา 3 โมงแลง หรือว่า 15 นาฬิกา เถิง 17 นาฬิกา ก็คือบ่าย 3 โมงแลงจ๋นเถิง 5 โมงแลง อย่างเอี้ย ตึงวัน ตึงวัน ตั้งแต่จั๋นทร์เถิงศุกร์ แต่เสาร์อาทิตย์บ่มี เสาร์อาทิตย์บ่มี อันนี้ก็ต้อง ศรัทธาญาติโยมก็โทรหาอาตมากั๋นนักหนาว่า โอ้ย รายก๋านเมื่อคืนหายนะอาจ๋ารย์ ง่อมบ่ได้น้ำมนต์ ก็เปิ้นหื้อมาภาคก๋างวัน อาตมาก็ฮับภาคก๋างวันเนาะ อันนี้ก็ เฮาก็ฟังต้านอาจ๋ารย์มหาไป ฟังต้านอาจ๋ารย์มหาไป เปิ้นจะมีสาระดีๆ กว่าอาตมา ถ้าว่าวันไหนตี้ว่าง วันไหนตี้เปิ้นว่างหื้อ เปิ้นมีโอกาส อาตมาก็ก้อยมาหื้อน้ำมนต์ศรัทธาญาติโยมเป๋นเตื้อเป๋นเตื้อ อันนี้ก็ ถ้าว่าเปิ้นจัด เฮาก็ถวายเวลาหื้อเปิ้นเนาะ ศรัทธาญาติโยมเข้าใจ๋กั๋นเนาะ ก่อนอื่นต้องอนุโมทนาขอบคุณตางสถานีวิทยุต่างๆ ตี้เปิ้นมีอุปการะต่อรายก๋านนี้ เปิ้นได้นำเอาไปออกอากาศในสถานีของเปิ้นแต่ละสถานีดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของต้านอาจ๋ารย์ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ ตั้งอยู่วัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ต้านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะ คลื่นธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ต้านอาจ๋ารย์ชาวริต ชัยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ต้านปลัดอุทัย ทั้งสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวร พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ จังหวัดละปูน สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง และสถานีวิทยุวัดบุญญาวาสวิหาร 106.50 จังหวัดลำปาง ภาคก๋างวันนี่จะประมาณเนี้ยนะ แปดเก้าสถานีตี้เปิ้นฮับสัญญาณ ขออนุโมทนากับต้านหัวหน้าสถานีทุกสถานี แล้วก็เจ้าหน้าตี้ช่างควบคุมเสียง ช่างคอนโทรล ช่างเทคนิค ตี้ได้นำเอาเสียงอาตมาภาพสู่วิทยุของศรัทธาญาติโยม ขออนุโมทนาตวย มาปะกั๋นวันนี้เป๋นวันปุ๊ดตี้ 28 มิถุนายน พุทธศักราช 2566 เดือน 10 เหนือ เดือน 10 แรก เดือน 8 แรก เดือน 8 ใต้ ออกมานี่ 11 ค่ำ พร่ำว่าเป๋นวันปุ๊ด อาตมาภาพก็จะได้นำสาระต่างๆ มาอู้มาจ๋าหื้อศรัทธาญาติโยม ป้อแม่ปี้น้อง ศรัทธาสาธุชนตังหลายได้ฟังกั๋น วันนี้ วันนี้อาตมาภาพก็จะได้นำพระสัทธรรมเตสนา มหาจาติเวสสันดรชาดก กัณฑ์แรกเน่อ วันนี้จะเอากัณฑ์แรก คือกัณฑ์ทศปร หรือว่ากัณฑ์ตัสปร อันประดับประดาคาถา 19 คาถา สำหรับผู้ตี้เกิดปี๋ใจ้เปิ้งหนู ปี๋ชวด สำหรับจะต๋าของผู้ตี้เกิดปี๋หนู แต่วานี้อาตมาได้เอาผูกสุดท้าย เยียะอย่างต้านอาจ๋ารย์บ่เรียงลำดับ คือเฮาเตสน์ธรรมตี้เฮาบ่นำได้ฟังกั๋น อาตมาจะพยายามเอาผูกตี้บ่นำได้นำมาเตสน์ บ่นำได้เอามาเล่า เอามาเตสน์มาเล่าสู่ศรัทธาญาติโยม ส่วนมากในธรรมมหาจาติตี้เด่นๆ ก็จะมีจุจก กุมารบาล มัทที มหาราช อาตมาภาพก็พยายามเอาเลือกเอาผูกตี้บ่ค่อยได้เตสน์ บ่ค่อยได้เล่า เอามาเตสน์มาเล่าหื้อศรัทธาญาติโยมได้ฟัง มันก็อาจจะข้ามโยงข้ามอย่าง ต้านอาจ๋ารย์บ่เรียงลำดับ บ่ใจ้อย่างอั้น คือเฮาพยายามไซ้เอาเลือกเอาผูกตี้บ่นำได้มีพระสงฆ์องค์เจ้าได้เอามาเตสน์มาเล่า อาตมาก็จะเป๋นผู้ตี้ว่าถือวิสาสะหน่อย เอามาเตสน์มาเล่าสู่ศรัทธาญาติโยมได้ฟัง อ่ะ เอาไว้โอกาสต่อไปก้อยเรียงลำดับหื้อดีเนาะ โอกาสต่อไปอาตมาก้อยเรียงลำดับหื้อดี วันนี้เฮาก็ฟังกั๋นไปก่อนนะ มันจะข้ามไปพ่องบ่เป๋นหยัง เนาะ อนุโมทนาเจ้าภาพจุผู้จุคนเน่อ ตี้เปิ้นได้ร่วมในวันนี้เป๋นเจ้าภาพ อนุโมทนา แม่เพ็ญขาวเตี้ย ป้อสมศักดิ์ แม่ศรีเพ็ญขาวเตี้ย แม่แสงล่า จีนาอิ แล้วก็ญาติมิตรปี้น้องได้ปู๋จาพระสัทธรรมเตสนามา 100 บาท แล้วก็ยังมีป้อน้อยเจิญ แม่จ๋านวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล บ้านเวียงหนองล่อง เปิ้นก็ฮ่วมมาแถม 50 บาท อนุโมทนาแม่คำปัน จอมทัน บ้านสันปูเลย ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดละปูน ตะกี้เปิ้นก็ฝากบ่าม่วงแผ่นมาเน่อ ฝากบ่าม่วงแผ่น เปิ้นว่าฝากแผ่นซีดีหื้อลูกเณรเน่อ ก็เดี๋ยวว่าหยัง เฮาก็ว่า เอ๊ะ จะเอาไปเปิดตี้ไหนแผ่นซีดี เป๋นว่าบ่าม่วงแผ่น อนุโมทนาแม่คำปัน จอมทันเน่อ อี่แม่จะฝากแผ่นซีดีไปนา อี่นี่เฮาก็กึ๊ดใจ๋ จะเอาไปเปิดไหน เครื่องเล่นก็บ่มี เฮาก็มากึ๊ดใจ๋ เอ้าล่ะ แต่เฮาก็อือหื้อเปิ้นละ เอาก็เปิ้นมา เฮาจะไปเปิดตี้ไหนเนาะ เป๋นว่าบ่าม่วงแผ่น อนุโมทนาเน่อแม่เน่อ แล้วก็ก่อนตี้จะเตสน์น้ำเตสน์ธรรม ก็ฝากประชาสัมพันธ์กับศรัทธาญาติโยมเน่อ วันเสาร์ตี้ 15 กรกฎาคม เสาร์ในนี่นะ ก็ตางวิทยุมวลชนคลื่นสีขาว แล้วก็ในเครือข่ายมวลชนคลื่นสีขาวเพื่อชาวประชา นักจัดรายการ ฝ่ายพระ ฝ่ายเณร ฝ่ายฆราวาสญาติโยม ก็จะได้ปากั๋นไปหล่อเตียนตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ซึ่งเป๋นวัดของต้านอาจ๋ารย์ ต้านมหาสมชาติ ชาตะปัญโญ อุทยานธรรมสุนทรมุนี เปิ้นจะมีก๋านหล่อเตียน เปื้อจะได้เอาไปถวายต๋ามวัดต่างๆ และไปถวายตี้วัดพระบาทอุดม น้ำบ่อซาววา ต๋ำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ เปิ้นจะหล่อเตียนในวันตี้ 15 กรกฎาคม 2566 ตั้งแต่เวลา 8 โมงเกิ่งเป๋นต้นไปจ๋นเถิง 5 โมงแลง เปิ้นก็จะมีก๋านหล่อเตียนตลอดทั้งวัน มีก๋านชยันโต มีก๋านสวดเจริญพุทธมนต์ อันนี้ก็ศรัทธาญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตานกั๋น ใผบ่สามารถจะไปได้ ใผบ่ได้ไปฮ่วมกับเปิ้นก็ฟังก๋านถ่ายทอด ฮู้สึกว่าจะเป๋นก๋องคาราวานวัดฝายหินเนาะ โดยตุ๊ปี้ตะวัน ตุ๊ปี้หนุ่ม ตุ๊ปี้ตะวัน ท่านอาจ๋ารย์สมัคร ญาณสีโล ตังคณะต่างๆ ปี้หนานถิ่นเนาะ ขับรถไป ปี้หนานถิ่นนี่เป๋นสารถีเหรอ โชเฟอร์สารถี เปิ้นจะขับรถไป เปิ้นจะไปตั้งก๋องคาราวานถ่ายทอด ในก๋านตี้ว่าสำหรับญาติโยมตี้บ่ได้ไป ตี้บ่สามารถจะไปได้ หรือว่าตี้บ่ได้ไป เปิ้นก็มีก๋านถ่ายทอด ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ตี้วัดต้งโป่ง ต๋ำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง นี้ก็เปิ้นจะหล่อเตียนกั๋น แล้วก็เปิ้นจะนำไปถวายตานตี้วัดพระบาทอุดม น้ำบ่อซาวา ต๋ำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ ในวันตี้ 13 สิงหาคม 2566 อันนี้ก็ศรัทธาญาติโยมก็จะไปลืมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ถ้าใผตี้จะฮอมกับอาตมาภาพ ใผตี้จะฮ่วมทำบุญตี้ว่าบ่ได้ไปและอยากจะฝากฮอมกับอาตมาภาพก็ฮอมได้เน่อ ฮอมได้ตี้อาตมาภาพ ถ้าใก้ๆ ถ้าว่าตางสายศรีเตี้ย หนองล่อง สันปูเลย อย่างตี้ง่ายก็ติดต่อกับแม่เพ็ญสะพานบุญของอาตมาภาพ แม่เพ็ญขาวเตี้ย ฝากกับแม่เพ็ญ แต่ก็มีเงื่อนไขว่าขอหื้อญาติโยมเขียนใส่ซองหื้อเรียบร้อย จะฮอมเต้าใดก็ต๋ามใจ๋ญาติโยม แต่ก็เอาใส่ซองและเขียนจ่าหน้าซองหื้อเรียบร้อย บ่ต้องเอาสตางค์พ่ายมานะ ถ้าสตางค์พ่ายมามันจะยุ่ง ถ้าเอาสตางค์พ่ายมาฮอมเนี่ยมันยุ่ง แล้วเฮา เผื่อเฮาจะไปขอเปิ้นใส่ซอง จะไปขอเปิ้นเขียน มันยาก ศรัทธาญาติโยม อาตมาซ้ำอย่างว่านะ อาตมาบ่หัน แล้วเวลาเอาไปขอเปิ้นเขียนเนี่ย มันก็ไปตุ๊กเป๋นยาก เปิ้นอันใดก็ดีจด ฉะนั้นศรัทธาญาติโยมเขียนเอง ใส่ซองเอง จะฮอมเต้าใดก็แล้วแต่ แต่ก็วงเล็บตี้มุมซองว่า ถ้าว่าทำบุญหล่อเตียน ก็จ่าหน้าซองว่า วงเล็บตี้มุมซองว่าทำบุญหล่อเตียน ถ้าว่าจะไปตานเตียน ก็วงเล็บตี้มุมซองว่าถวายตานเตียน เอาอย่างอี้ดีกว่าเนาะ ขอหื้อเขียนหื้อเรียบร้อย ใส่ซองแล้วเขียนจ่าหน้าซอง แล้วก็วงเล็บตี้มุมซองหื้อเรียบร้อย อาตมา มันจะบ่ยุ่ง มันจะบ่ยุ่งหัวอาตมา อนุโมทนาเน่อ ทีนี้ก็แถมงานนึ่ง อาตมาภาพแล้วก็คณะศรัทธา ต้านเจ้าอาวาส ป้อล่ามป้อจ๋ารย์ ตางวัดศรัทธาวัดสันเหมือง วัดของอาตมาภาพ ก็จะมีก๋านแป๋งศาลา ศาลาเปื้อประดิษฐานพระพุทธชินราช ไว้ตี้วัดสันเหมืองของอาตมา แต่ปอดีว่าอาตมาภาพก็ฮับเสาเปิ้นนึ่งต้น 2,400 บาท แต่อาตมาภาพก็ว่า เอ๊ะ อยากจะแบ่งบุญกับศรัทธาญาติโยม อยากจะแบ่งบุญหื้อศรัทธาญาติโยมได้มีส่วนฮ่วมกั๋น อาตมาก็แจ้งข่าวมาว่าศรัทธาญาติโยมอยากจะฮ่วมก๋องบุญก๋องกุศล จะฮ่วมเอาเสากา จะเป๋นหลังคากา จะเป๋นเหล็กกา อาตมาก็ฮับไปเรื่อยๆ นะ ศรัทธาญาติโยม เพราะว่าญาติโยมจะฮับเสาก็ได้ จะฮับเป๋นอย่างใดก็ได้ เต้าใดก็ได้ ญาติโยมฮับมาเต้าใด อาตมาก็จะรวบรวมและส่งกรรมการ อันนี้ก็แจ้งกับอาตมาเน่อ แจ้งกับอาตมาภาพ ขอหื้อเป๋นหลังไมค์ดีกว่า มันจะคล่องดีเนาะ หื้อเป๋นหลังไมค์ดีกว่า อันนี้ก็เปิ้นฮอมมา เปิ้นขอฮ่วมทำบุญมา แม่จั๋นเรือนใส แม่เลี้ยงใจ๋บุญของเฮานี่ มหารัตนอุบาสิกา แม่จั๋นเรือนใส เปิ้นว่า อี่แม่ขอฮ่วมทำบุญกับลูกเณร 200 บาท อี่แม่จะเอาไปหื้อตี้วัดต้งโป่งเน่อ ครับ สาธุ สาธุ อนุโมทนาเน่อ ถ้าใผจะฮอมกับอาตมา อันนี้ก็เหมือนกั๋น เขียน จะฮอมเต้าใดก็เขียนจ่าหน้าซองว่าทำบุญฮ่วมกับอาตมาภาพ แล้วก็วงเล็บมุมซองว่าทำบุญกับอาตมา อันเนี้ย ตะเอียะ ญาติโยมก็ อาตมาภาพก็จะได้ ถ้าได้นักได้หนาก็รวบรวมส่งกรรมการ ถ้าญาติโยมจะฮ่วมก็แจ้งกับหลังไมค์ แจ้งตี้หลังไมค์ 089 214 0135 หรือว่า 083 761 1775 อ่ะ อันนี้ก็เป๋นงานประชาสัมพันธ์ ตึงส่วนวัดอาตมา แล้วก็ส่วนวัดรวมเนาะ ต่อไปอาตมาภาพก็จะได้นำเอาพระสัทธรรมเตสนา มหาจาติเวสสันดรชาดกกัณฑ์แรก คือกัณฑ์ตัสสปร มาเตสน์มาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น อาตมาภาพก็จะได้เริ่มเตสน์ลำดับต่อไปเนาะ ลุงหนาน ลุงหนานอาราธนาธรรมหื้อกำ ลุงหนานอาราธนาธรรมหื้อกำเน่อ ตังสวาลัง ตัสสปรกัณฑ์เก้า ปางเมื่อนางหน่อเนาผุสดี ได้ฮับปอนดีสี่ประก๋าน เลิศล้ำ หากอินตาธิราชไท้ หากไห้ไว้ นางก็ได้เอาก๋ำเนิดในเมืองคน ขออาราธนาลูกศิษย์พระมุนีต๋นเลิศแล้ว ขึ้นนั่งธรรมาสน์แก้วเตสน์เตสนาธรรม ธัมมังอนุกัมปิมัง ปัจจังอาราธนังกะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋มักใฝ่ตังบุญ จิ่งตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดรักษาปากั๋นมาแต่เจ๊า เปื้อจักเฝ้านั่งเฝ้าฟังธรรม จุ่งดาจ๋ำสันถีเอาเป๋นตี้สอนใจ๋ เฮาจักไขกล่าวจี้ต๋ามก่อนกี้เดิมมา ขอศรัทธาตังหลาย จุ่งตั้งโสตาดาฟังแต่ต้น ติดสืบส้นตวยไปบัดนี้แด่เต๊อะ เอาละเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย ต่อไปนี้อาตมาภาพก็จะได้เตสน์ ได้เล่าธรรมหื้อศรัทธาญาติโยมเฮาได้ฟังกั๋น ธรรมกัณฑ์ทศพรนี้ เปิ้นก็ได้เล่ามา อาตมาก็จะได้เล่าสืบศรัทธาญาติโยม ว่าธรรมกัณฑ์ทศพรนี้มีตี้มาตี้ไปอย่างใด ในสมัยนั้น เมื่อพระสิทธัตถะออกบวช ได้ออกผนวช ได้บวช ได้สำเร็จเป๋นพระสัมมาสัมพุทธเจ้า เปิ้นได้บวชแล้วก็ได้สั่งสอนปัจจวัคคีย์ตังห้า แล้วก็ได้แสดงอนุบุพพิกถา เปิ้นก็ได้เตสน์เตสนาสั่งสอนยังสาวกต่างๆ ในครั้งนั้น พญาสลีสุโธทนะ อันเป๋นเจ้าเมืองกบิลพัสดุ์ ก็ โอ้ ได้ยินข่าวมาว่า ลูกของเปิ้นคือเจ้าสิทธัตถะ หรือว่าเจ้าชายสิทธัตถะ ออกบวชได้เป๋นพระพุทธเจ้าแล้ว ก็ใค่หันแต๊เน่อ ใค่หัน พญาสลีสุโธทนะ ใค่หันว่า โอ้ ลูกเฮาได้เป๋นพระพุทธเจ้าแล้ว ใค่ปะสักเตื้อนึ่ง ใค่กราบไหว้ปู๋จาสักเตื้อนึ่ง อี้นะ ก็ใจ๊อำมาตย์ตังหลาย ใจ๊อำมาตย์ไปขออาราธนานิมนต์ อำมาตย์ไป ก็ปากั๋นไปสำเร็จเป๋นพระอรหันต์ ก็ปากั๋นไปบวชเหีย ปากั๋นไปบวชเหีย พญาสลีสุโธทนะก็บ่ได้หันสักกำ เอ๊ะ เนาะ อย่างใดกั๋นนี่ หมู่ทหารคนนี้ก็ไปบวชเหีย ใจ๊ทหารต่อไปแถม ใจ๊เสนามาตย์ไปแถม ก๋านไปก็เป๋นว่าไปฟังธรรมพระพุทธเจ้าก็ลวดมีใจ๋เลื่อมใส ลวดสำเร็จธรรม ลวดสำเร็จอรหันต์ ปากั๋นไปบวชเหีย พญาสลีสุโธทนะก็ เอ๊ะ ใจ๊คนใดไปก็ใจ๊กุ้งไปหาหนอง ใจ๊คนใดไปก็แวบ ใจ๊คนใดไปก็แวบ ใจ๊เสนาอามาตย์คนแล้วคนเล่าก็ไปแวบ ไปสำเร็จอรหันต์เหีย ไปบวชเหีย ในตี้สุดก็เลยใจ๊หื้อการุทายีอามาตย์ ซึ่งการุทายีอามาตย์เนี่ยถือว่าเป๋นสหชาติ คือเกิดร่วมกับพระพุทธเจ้า เกิดร่วมกับเจ้าชายสิทธัตถะ เกิดวันเดียวกั๋น แล้วก็เป๋นเปื้อนเดียวเสี่ยวฮักตี้เจ้าชายสิทธัตถะก็ฮัก การุทายีก็จงฮักภักดี ในตี้สุดก็ขอหื้อการุทายี ใจ๊การุทายีไปนิมนต์ การุทายีก็บอกว่า ถ้าว่าข้าพเจ้าได้ไปปะเจ้าชายแล้ว ถ้าข้าพเจ้าสำเร็จธรรม ขอพระองค์อนุญาตหื้อข้าพเจ้าบวช แล้วข้าพเจ้าจะนำเอาพระพุทธองค์เสด็จมาตี้นี่ พญาสลีสุโธทนะก็บอกว่า เออ ก็ดีเหมือนกั๋น เอาต๋ามใจ๋เต๊อะ อั้นก็ แต่ขอหื้อลูกเฮา ขอหื้ออาราธนาลูกเฮามาหื้อได้ก็แล้วกั๋น อามาตย์การุทายีก็ไปแต๊นะ เมื่อไปก็ไปฟังธรรมพระพุทธเจ้า ก็ไปมีดวงต๋าหันธรรม ได้สำเร็จเป๋นพระอรหันต์ ก็เลยขอบวช เมื่อขอบวชจ๋นเถิงออกพรรษาแล้ว เมื่อออกพรรษาแล้วก็จึงได้อาราธนาพระพุทธเจ้าว่า พระราชบิดาคือพญาสลีสุโธทนะ ใค่หันพระองค์ ขออาราธนาพระองค์เสด็จนิวัตสู่พระนครกบิลพัสดุ์ ขอพระองค์ เสด็จนิวัตรสู่พระนครไปโปรดพระราชบิดา ไปโปรดพญาสรีสุโธทนะ แล้วก็บรรดาเสนาอามาตย์ตังหลาย พระพุทธองค์ก็ฮับนิมนต์ แล้วกาลุทายีก็ฟั่งมาแจ้งข่าวแก่พญาสรีสุโธทนะ ว่าแถมบ่เมิน พระพุทธองค์จะเสด็จมาตี้นี่ ยามนั้น พญาสรีสุโธทนะ แล้วก็พญาสักยราชตังหลาย ก็มาปึกษากั๋นว่าจะหื้อตี้ใด จะแป๋งวัดตี้ประทับของพระพุทธองค์ จะแป๋งวัดตี้ไหน ก็เลยปึกษากั๋นว่า สถานตี้ใต้ไม้นิโครธ ไม้นิโครธก็คือบ้านเฮาก็ฮ้องว่าต้นไทรพ่อง ไม้ไฮ ไม้ลุง เฮาก็ว่ากั๋นไป ต้นนิโครธ ไม้ไฮ ไม้ไทร ไม้ลุงนั่นนะ เออ ว่าอย่างใดก็ได้ ก็เลยปึกษากั๋นว่าจะสร้างป่านิโครธหื้อเป๋นวัด จื้อว่านิโครธาราม ก็เลยปากั๋นเผี้ยวปัดปัดกวาดแป๋งวัดแป๋งวา ตี้นิโครธารามนั้น เมื่อจะเถิงก๋ำหนดก๋าน พญาสักยราชตังหลาย ก็ว่า เอ เจ้าสิทธัตถ์นี่ ถือได้ว่าเป๋นลูกเป๋นหลานของเฮา ถือว่าเป๋นลูกเป๋นหลาน จะเป๋นพระพุทธเจ้าก็ยังอายุน้อย ฉะนั้นหมู่เฮาซึ่งเป๋นโคตรเหง้าสักยราช เป๋นป้าปู่ เป๋นอุ๊ย เป๋นหม่อน เป๋นปู่ เป๋นลุง บ่ควรไหว้ เออ บ่ควรไหว้ ติ๊กกั๋นไว้ อู้กั๋นไว้ว่าบ่หื้อไหว้ ทีนี้ก็บอกหื้อละอ่อนตังหลาย บอกหื้อบรรดาลูกเล็กเด็กแดงว่าสูไปไหว้พระพุทธเจ้าเต๊อะ ส่วนเฮาเขานี่มันเฒ่าละ เอ็นน่ะ โดยทิฐิมานะนะ โดยทิฐิมานะ เฮาเขาบ่ไป เฮาเขาหัวเข่าบ่ดี โคะคะก็นะโมเฮ้ย เอ็นน่ะ เฮาเขา เฮาบ่ไป สูเขาไปไหว้พระพุทธเจ้าเต๊อะ ว่าอั้น พอพระพุทธเจ้าเสด็จมา ก็ใจ๊ละอ่อน ใจ๊ลูกเล็กเด็กแดง สูเขาไปไหว้พุทธเจ้าปะ ส่วนว่าเฮาเขานี่เป๋นป้าเป๋นปู่ บ่ไหว้ ปากั๋นนั่งเงียบสงบ บ่ไหว้พุทธเจ้า พระพุทธเจ้าว่า เอ บรรดาป้าปู่ตังหลาย ถือทิฐิว่าตั๋วเก่าเป๋นกษัตริย์ ถือทิฐิว่าอายุแก่ ควรจะหื้อเขาได้ฮู้เฮาเหียก่อน ถ้าเป๋นต้นไม้ตุ๊ลุงทองว่าต้องกูนเก๊า หรือว่าต้องพรวนดินเหียก่อน หื้อเขาอ่อนยอยมเหียก่อน พุทธเจ้าก็เลยสยองขึ้นบนอากาศ สยองขึ้นบนอากาศ นั่งสมาธิบนอากาศ ดู ศรัทธาญาติโยม ปัดผายฝงธุลี สุมาเน่อ เอาขี้ตี๋นตกใส่หัวเจ้าพญาตังหลาย เมื่อนั้นพญาสรีสุโธทนะ อันเป๋นป้อของพระพุทธเจ้าในครั้งนั้นก็ยกมือขึ้นไหว้ว่า ภันเต ข้าแห่งเจ้ากู ในกาละเมื่อแม่นมอุ้มเจ้ากูมาไหว้พระฤๅษี ป้อก็หันปาตะลอยขึ้นเหนือหัวพระฤๅษี ป้อก็ไหว้เตื้อนึ่งแล้ว แล้วในแหมครั้งนึ่ง เปิ้นมีก๋านจรดพระนางครรภ์แรกนาขวัญ ตี้ป้อก็เอาเจ้าไปนอนตี้ฮ่มไม้ ฮ่มไม้บ่าจมปู เปิ้นว่านะ ฮ่มไม้บ่าจมปู ก็ กำว่าบ่าจมปูนี่ก็น่าจะเป๋นต้นบ่าชมพู่เนาะ น่าจะเป๋นอันนะ น่าจะเป๋นว่าต้นบ่าชมพู่ เปิ้นว่าใต้ฮ่มไม้จมปู จ๋นวันค่ำ เงาพระบาทก็ยังบ่คายไปไหน เงาพระบาทก็ยังตั้งอยู่ตี้เก่า ป้อก็ได้ไหว้เตื้อแหมเตื้อนึ่ง เป๋นครั้งทุติครั้งตี้สอง บ่าเดี่ยวนี้ป้อมาหัน ป้อขอไหว้เจ้าแถมกำนึ่ง ก็ไหว้เป๋นครั้งตี้สาม กำนั้นพญาสักยราช ก็บ่อาจจักสมถะอยู่ได้ ก็หันพญาสลีสุทโธทนะ ขนาดป้อมันยังไหว้ลูก เออ ป้อมันยังไหว้ลูก เฮาก็ไหว้กะสาธุ เออ ด้วยความบ่ฮู้คิงเขานะ ด้วยความบ่ฮู้คิงเขา ก็ปากั๋นยกมือไหว้ตวยพญาสลีสุทโธทนะ สาธุ สาธุ พุทธเจ้าเปิ้นก็ลงมา เปิ้นก็เสด็จไปพักตี้พระคันธกุฏิ ยามนั้นก็เกิดอัศจรรย์อย่างนึ่ง ได้เกิดฝนห่านึ่งตกลงมา ฝนห่านี้มีสีแดงเหมือนน้ำครั่ง ฝนห่านี้มีสีแดง คนใดใค่เปียะใค่จุ่ม ฝนก็ตก คนใดบ่ใค่เปียะใค่จุ่ม ฝนก็บ่ตก เข้าใจ๋ คนใดใค่เปียะใค่จุ่ม หรือว่าคนใดมีใจ๋บุญสุนตาน ฝนตก คนใดบ่มีใจ๋บุญใจ๋ตาน ฝนบ่ตก เข้าใจ๋ ตุ๊เจ้าตังหลาย ภิกษุตังหลาย ก็มาปึกษา มาอู้กั๋นว่า เอ๊ะ ต้าน ฝนห่านี้มันเป๋นฝนห่าอะหยัง เป๋นฝนอะหยัง มันมีสีแดงเหมือนน้ำครั่ง แล้วเวลาคนใดใค่เปียะฝนก็ตก เข้าใจ๋ คนใดบ่ใค่เปียะฝนนี่หลีกไปเหีย ก็นั่นเนาะ ก็ภูมิก็บ่เกยหันกำเต๋อนี่ เฮ้อ ตุ๊เจ้ายองก็มีแต่สมัยนั้น ก็บ่เกยหันกำเต๋อนี่ มันเป๋นฝนบ่าสังเนี่ย นี่ล่ะ อันตุ๊ลุงเขามุละฮู้ก็ เฮาไปฮู้จาใด เฮาบ่ใจ้คนบ้านนี้ โอ้ ยุ่งแต๊ บ่ใจ้ ตอบกำเดียวว่าบ่ มีใผตอบสักคนน่ะ บ่มี เฮาบ่ใจ้คนบ้านนี้ แล้วไปอยู่ตี้ไหน บ่ใจ้คนบ้านนี้ ยามนั้นพระพุทธเจ้าเปิ้นก็หันสมควรเวลาตี้จะได้เตสน์ จะได้เตสน์เตสนาโผดพระประยุรญาติ แล้วก็ตลอดจ๋นเถิงศรัทธาสาธุชน ตุ๊เจ้าเหล่าเตวดาตังหลาย เปิ้นก็เสด็จลงจากพระคันธกุฏิ มาสู่อาสนะ มานั่งอาสนะ คือนั่งแต้นเกี้ยว แล้วก็ถามว่า ตุ๊เจ้าตังหลาย ตะกี้เธอเขาเล่า เธอเขาอู้เรื่องหยังกั๋น หันเฮามายังบ่อู้ อู้มาแล เนี่ย พระพุทธเจ้าเปิ้นว่านะ อู้มาแล อ้าว ใผเริ่มก่อนก็อู้ไปเน่อ อันตุ๊เจ้ายองนี่มันตึงหมดท่าแต๊ ใผเริ่มก่อนก็อู้มาคนเดียวเน่อ เฮาบ่ฮู้เรื่องว่ะ โอ้ย เฮ้ย ก็ใผเริ่มก่อนเนาะ เออ ใผว่าก่อน ตุ๊ลุงเขามุว่าใหญ่ บ่ต้องมาถามเฮา เฮาถือว่าเฮาบ่ใจ้คนบ้านนี้ โอ้ อันนี้ก็แล้วไปใหญ่เอาเฮ้ย ถามกั๋นไปถามกั๋นมา ยามนั้นก็มีตุ๊เจ้าหนุ่มใจ๋กล้ารูปนึ่งก็ยกมือขึ้น ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผมเขาอู้กั๋นเรื่องฝน ฝนห่านี่มันเป๋นฝนห่าอะหยังพระเจ้าข้า มันมีสีแดงเหมือนน้ำครั่ง คนใดใค่เปียะ ฝนก็ คนใดใค่เปียะฝนก็ตกเข้าใส่ คนใดบ่ใค่จุ่มบ่ใค่เปียะฝนก็หลีกไปเหีย คนใดมีใจ๋บุญสุนตานฝนตกเข้าใส่ คนใดบ่มีใจ๋บุญสุนตานฝนบ่ตกเข้าใส่ ผมเขาอู้กั๋นเรื่องนี้ พระเจ้าข้า ผมเขาอู้กั๋นเรื่องนี้พระเจ้าข้า เนี่ย เมื่อนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้เตสน์เตสนา เริ่มเตสน์เตสนาพระเวสสันดร เปิ้นว่าอย่างอี้ ตุ๊เจ้าตังหลาย ฝนห่านี้จื้อว่าห่าฝนโบกขรพรรษ จะตกอยู่สองจาติ คือจาติตี้เฮาได้เป๋นพระเวสสันดรครั้งนึ่ง แล้วก็จาตินี้ตี้เธอเขาหันบ่าเดี่ยวเนี่ยแหมครั้งนึ่ง เปิ้นจื้อว่าห่าฝนโบกขรพรรษ หรือว่าฝนโคจรนั่นนะ ฝนโคจร ซึ่งจะเกิดในสองจาติ จะมีในสองจาติ ปางเมื่อเฮาเป๋นพระเวสสันดรกับบ่าเดี่ยวนี้เต้าอั้น พระพุทธเจ้าเปิ้นก็ได้ว่าแต๊เอี้ย เปิ้นก็ฮับเข้าอุบแก้ว ก็คืองับปากเหีย บ่อู้ละ ยามนั้นตุ๊เจ้าต๋นตะกี้ก็ยกมือ ยกมือไหว้ ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันอดีตนิทานในปางก่อน เก้ากับผมเขาก็บ่ฮู้ ขอพระองค์เตสน์เตสนาหื้อผมเขาฟังเต๊อะ พุทธเจ้าข้า ขอนิมนต์พระพุทธเจ้าต๋นเลิศแล้ว คือนั่งแต้นเกี้ยวเตสน์เตสนาธรรม อนุกัมปิมังปัจจัง อาราธนังกะโรมะ ฟังลา พุทธเจ้าเปิ้นบ่ว่า กะหากราบนี่แหละ พระพุทธเจ้าเปิ้นก็เลยได้ว่า อะตีเต กาเล ในกาละล่วงป๊นไปแล้ว ยังมีเมืองเมืองนึ่ง จื้อเมืองศรีวิราช ฮ้องแถมจื้อนึ่งจื้อว่าเจตุดร ก็มีพระเจ้าสลีสนชัย พระเจ้าสลีสนชัย เป๋นพระเจ้าแผ่นดินในครั้งนั้น นี่เหล่า พระพุทธเจ้าเปิ้นเล่ามานะ พระเจ้าสลีสนชัยก็มีพระมเหสีนามว่าผุสดี แล้วก็มีลูกจื้อเวสสันดร พระเวสสันดรก็ไปแต่งงานกับนางมัทที หรือว่านางมัทรี ได้ลูกสององค์จื้อจารีและกัณหา พระพุทธเจ้าเปิ้นว่าอี้นะ ทีนี้จะอ้างเถิงบุญนางผุสดี ว่านางได้ทำบุญอะหยัง นางจึงได้มาเกิดในจาตินั้นน่ะ ได้จื้อว่านางผุสดี ในปางเมื่อพระพุทธเจ้าต๋นมีจื้อว่าวิปัสสีสัมมาสัมพุทธเจ้า นางก็ได้ถวายดอกไม้ ถวายของหอม นางได้ทำบุญมาหลายจาติ เมื่อนางได้ทำบุญจาติใดก็ นางก็อธิษฐานขอได้เป๋นแม่พระพุทธเจ้าในอนาคต เปิ้นว่าอั้น เมื่อสมัยพระพุทธเจ้าจื้อว่ากัสสปะสัมมาสัมพุทธเจ้า นางก็ได้เป๋นลูกสาวพญากิงกิสราช จื้อว่าพญากิงกิสราช จื้อหยังบ่งามแต๊ บ่งามว่า แต่จื้อพญากิงกิสราช ไท้ก้นกึ่งคือยือแกหาเนาะ เออ ไท้จะก้นกึ่งคือยือ เออ ได้จื้อว่าพญากิงกิสราช โอ้ย ไปติเปิ้นนะ ไปติเปิ้นนะ ก็มีลูกสาวเจ็ดนาง ก็มาเถิงนางจื้อว่าสุธัมมา บางต๋ำราก็บอกว่านางสุกัญญา บางต๋ำราก็บอกว่านางสุธัมมา นางสุธัมมาเนี่ยก็ได้ถวายตานแก่นจั๋นทน์ อันบดดีบดงามแล้ว เอาไปถวายพุทธเจ้า แล้วเอาไปปู๋จาพุทธเจ้า แล้วปรารถนาจะเป๋นแม่พระพุทธเจ้ารูปนึ่ง เมื่อนางเสี้ยงบุญจากเมืองคนนั้น นางก็ได้ไปเกิดบนสวรรค์จั๊นฟ้า ได้เป๋นชายาของพระอินทร์ ได้เป๋นเมียของพญาอินทร์อี้เนาะ ได้จื้อว่าผุสดี เสวยทิพย์พิมานอยู่ในสวรรค์จั๊นดาวดึงส์ อยู่จ๋นบ่ฮู้กี่ปี๋อะ 100 ปี๋ของเมืองสวรรค์ 100 ปี๋ของเมืองมนุษย์เต้ากับวันเดียวของสวรรค์จั๊นฟ้า ศรัทธาญาติโยมเอากึ๊ดเอาเน่อ 100 ปี๋เมืองมนุษย์เต้ากับวันเดียวของเปิ้นน่ะ และนางผุสดีอยู่ไปเต้าใด อยู่ เสวยสุขอยู่ในสวรรค์จั๊นฟ้าได้เมินเต้าใดก็บ่อาจจะฮู้ได้ ทีนี้ก็เตวดาก็มีก๋านจุติต๋ายเหมือนกั๋น เตวดาก็จะต๋ายเหมือนกั๋น เตวดาลงมาเกิดเมืองคน ก็ต๋ายจากเมืองฟ้าลงมาเกิดเมืองคน ต๋ายจากเมืองคนถ้ามีบุญก็ปิ๊กไปเกิดบนจั๊นฟ้า นางผุสดีนี่ก็นิมิตห้าประก๋านเกิดขึ้น นิมิตห้าประก๋านเกิดขึ้นอย่างใด เครื่องประดับเศร้าหมอง เครื่องประดับตี้นางใส่อยู่น่ะ ดอกไม้กา เสื้อผ้าอาภรณ์หมอง เศร้า บ่มีสง่าราศี สอง ฮู้สึกว่าหายใจ๋ฮ้อนเผาๆ ฮ้อนฮูดัง โควิดก้า เออ เตวดาเป๋นโควิดนี่ยุ่งเนาะ ลมหายใจ๋ฮ้อน สาม เหื่อออกเก๊าแฮ้ เหื่อออกสองเก๊าปีกนี่ สี่ มีเสียงตี้แหบ ห้า ก็มีผิวตี้บ่สดใส เศร้าหมองไป ดอกไม้เครื่องประดับก็เศร้าหมอง พระอินทร์หันแล้วว่านางผุสดีนี่จะต๋ายละ ก็เลยจวนนางผุสดีปาไปตี้สวนอุทยาน แล้วก็หื้อนางนอนเตียง หื้อนางนอนเตียงใต้ฮ่มไม้ แล้วก็บอกว่า ผุสดีเหย บ่าเดี่ยวนี้นางเนี่ย ฮู้ตั๋วก่อ นางจะต๋ายแล้วนะ นางจะไปบังเกิด นางจะต๋ายแล้ว นางจะไปเกิดในเมืองคนแล้วนะ ฮู้ก่อ นางผุสดีสะดุ้ง โห ข้าเจ้าจะต๋ายแล้วกา ไอ้อิน อี้เนาะ เป้ยฮ้องอี้วะฮะ ไอ้อิน เป้ย บ่ใจ้กาฮะ เออ เป้ยฮ้องพญาอินทร์ไว้ใดเนาะ เปิ้นว่า โอ้ ข้าจะต๋ายแล้วกาต้านพญาอินทร์ โอ้ บ่าเดี่ยวนี้ข้าขอปอน 10 ประก๋านเน่อ ว่าอั้น ก่อนตี้ข้าจะลงไปเกิดนี่นะ ข้าขอปอน 10 ประก๋าน ขอไอ้อินทร์ปั๋นปอนหื้อข้ากำ นี่หรอ เออ ขอมาเต๊อะ ละไอ้จะหื้อ อี้หรอ พระอินทร์เปิ้นว่าอั้นนะ ละไอ้จะหื้อ ข้อนึ่ง ขอหื้อไปเกิดในเมืองมัทราช ไปเป๋นลูกสาวพญามัทราช สอง ขอหื้อมีกลิ่นตั๋วหอม สาม ขอหื้อมีจื้อว่าผุสดีอย่างเก่า สี่ ขอหื้อมีต๋าเหมือนต๋าเนื้อทราย ห้า ขอหื้อมีคิ้วก่อง หก ขอหื้อมีผมงาม เป๋นสี่ปีกแมงตับคำ ขอหื้อได้อันสามี ขอหื้อได้ไปเกิดเป๋นลูกสะใภ้ของพญาศรีวิราช จื้อพระบรมนาถสนชัย ถ้าว่ามารลูกอยู่ ก็ขอหื้อต๊องเนี่ยจะไปใหญ่ หื้อมันอยู่เต้าเก่า เวลาลูกกิ๋นนมก็ขอหื้อบ่หื้อยาน อันนี้มันเลี่ยงบ่ได้แต่ เพราะว่าจะไปว่านะ ถ้าก็มันใหญ่ๆ มันจ๋ำเป๋นจะต้องว่าเนาะ ฐานันนม เวลาลูกกิ๋นนม จะไปหื้อมันยาน หื้อมันอยู่เต้าเก่า เออ เปิงตุ๊ลุงทองว่า ว่าก็บ่ควรดีว่า บ่ว่าก็ควรดีว่านะ มันเลี่ยงบ่ได้อย่างว่านะเนาะ แล้วก็ขอหื้อข้าได้ พระเจ้าได้ป่อยคนตี้บ่มีโต้ษ แต่เปิ้นยับไป ก็ขอหื้อเขาได้ป๊นจากโต้ษ ขอปอน 10 ประก๋านจงบังเกิดแก่ข้า เมื่อข้าไปเกิดในเมืองคนแด่เต๊อะ พญาอินตาก็บอกว่า เออ แม่มันว่ะ เออ แม่มันขอปอนอี้ก็ เมื่อแม่มันไปเกิดก่อเน่อ ละอ้ายจะปั๋นหื้อ นางจงไปเกิดเต๊อะ นางผุสดีก็ปุ้งเป๋นผีปุ้งเศร้าลงมาเศร้าไปเกิดในต๊องของแม่พญามัตราช มาเถิงต๋อนนี้ธรรมกัณฑ์ทศพรมันก็จบลงไป เออ จบลงไปละ ศรัทธาญาติโยมเหย เมื่อธรรมจบลง อาตมาก็จะต้องจบลงกั๋นเนาะ ขออนุโมทนาเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมในวันนี้เน่อ ขอหื้อต้านตังหลายอยู่ดีมีสุขเหมือนกั๋น อ้างอิงเอาพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยมอันเป๋นตี้ฮักตี้นับถือของอาตมาภาพ ได้อยู่ดีมีสุข อย่าได้เจ็บเป๋นหยัง เกิดมาภาวะจาติใด กำว่ายากจ๋นข้นแค้น กำว่าบ่มี อย่าได้หื้อปะแก่ศรัทธาญาติโยมเน่อ หื้อมีดวงต๋าหันธรรม ก็คือแสงไฟสว่างต๋า แสงธรรมสว่างใจ๋ สว่างต๋าด้วยแสงไฟ และสว่างใจ๋ด้วยแสงธรรม ขอศรัทธาญาติโยมมีดวงต๋าหันธรรม ได้เถิงธรรมวิเศษ มีประเทศว่าโสตา สกิทาคา อนาคา อรหันต์ ต๋ามบุญสมภารตี้ศรัทธาญาติโยมได้กระทำมา นั้นแหละนา นิฏฐิตัง ขียาสังวรรณนา วิเศษจ๋าห้องเหตุธรรมเตสน์เตสนา กัณฑ์ตัสสปอนกัณฑ์เก๊า อันประดับประดาคาถา 19 พระคาถา ธรรมผูกนี้นาเป๋นจะต๋าของผู้ตี้เกิดปี๋ใจ้ปี๋ชวดเปิ้งหนู ก็บังคมสมเร็จเสด็จ สาธุ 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 อ่ะ เตสน์ธรรมไปละ เล่าธรรมไปเรียบร้อยเน่อ แต่มันอิดอะเนาะ มันธรรมบ่ยาวเต้าใด ศรัทธาญาติโยม ธรรมมันบ่ยาว มันก็ดูต่างได้เตสน์หน่อย ดูต่างได้เล่าหน่อย อันเนี้ยฉบับกระเป๋าหิ้ว ญาติโยมว่า ฉบับกระเป๋าอิเล็กทรอน กระเป๋าหิ้ว มันบ่ต้องไปใจ๊ความยาว เออ เฮาก็บ่ได้ลบหลู่ธรรมนะ อาตมาก็บ่ได้ลบหลู่ธรรมบ่าเก่า บ่ได้ว่าเปิ้นบ่ดี อย่างอั้นอี้อาตมาก็บ่ว่า แต่ว่าเฮาประหยัดเวลา เฮาเอามาประยุกต์ แล้วเอามาหื้อเข้าใจ๋ง่ายๆ ศรัทธาญาติโยมฟังแล้วก็จะเกิด โอ้ มันเป๋นอย่างอี้กาย ถ้าเฮาไปว่ากำเก่าเหียหมด ศรัทธาญาติโยมคนเฒ่าคนแก่ม่วน ละอ่อนมันบ่ฮู้ ถ้าเฮาไปว่ากำตลกโปกฮาเหีย ละอ่อนม่วน คนใหญ่บ่ม่วนนะ เมาะ บางเตื้อก็เตียวหนี จะเอาอย่างเก่า อี่ป้ออี่แม่บางท่านจะเอาอย่างเก่า อย่างเก่า แล้วถามว่าอี่ป้ออี่แม่เข้าใจ๋ก่อ ฟังธรรมเป๋น 10 20 รอบก็บ่ฮู้ ฟังต๋ามประเพณีบ่ฮู้ ฉะนั้นอาตมาภาพก็จึงเป๋นส่วนนึ่งของพระสงฆ์องค์เจ้า บ่ใจ้ว่าจะนำเอาของเก่ามาทำลาย บ่ใจ้ เฮาเอามาฮัดเข้า เออ เฮาเอามาฮัดเข้า ฮัดเข้าหื้อมันเหลือในใจ๋ความหน้อยนึ่ง หื้อญาติโยมเข้าใจ๋ได้ง่ายๆ เออ คือเอามา มันยาวเกินไปเนี่ย เฮาก็เอามาฮัดเข้า ฮัดเข้า ฮัดเข้า ฮัดเข้าหื้อมันเหลือแก่นก๋าง หื้อมันเล่าได้ใจ๋ความได้หื้อนักตี้สุด อาตมาบ่ได้ทำลาย บางคนถามว่า เออ สามเณรลักษณ์ เณรลักษณ์องค์เนี่ยเป๋นผู้ทำลายธรรม เป๋นผู้ไปปิ้นธรรมพระเจ้า เป๋นผู้ไปทำลายหื้อธรรมเปิ้นจ้านยาวไปฮัดเข้าหน้อยเดียว หน้อยเดียว หน้อยเดียว บ่ใจ้ คือเฮาหื้อมาผสมประยุกต์หื้อมันเข้ากับยุคกับสมัย ยุคใดสมัยนั้นหื้อมันเข้าในรูปแบบ หื้อมันเข้าในรูปแบบ แล้วศรัทธาญาติโยมก็จะเข้าใจ๋ง่าย จะเข้าใจ๋ง่าย เป๋นฉบับกระเป๋าหิ้ว จากวันค่ำคืนฮุ่งเนี่ย จากวันค่ำคืนฮุ่ง ตั้งแต่ตัสปอนมาจ๋นเถิงกัณณกร ใจ๊เวลาวันกับคืน ถ้าใจ๊สมัยก่อนมัน บุคลากรมันบ่ใค่มีบ่าเดี่ยว เฮาก็เลยจัดก๋านว่า ฮัดเข้า ฮัดเข้าหื้อมันเหลือผูกนึ่ง หื้อมันเหลือสัก 10 นาที 20 นาที แล้วแต่ว่ามันจะเป๋นก๋านยาวก๋านสั้น เฮาก็ฮัดเข้าหื้อมันได้ผสมประยุกต์ เหมาะ มันเหมาะ มันควรกั๋นเมื่ออี้ เนาะ เออ ต่อไปเอาปอนเน่อ ว่าไปยาวติ๊กๆ แต๊ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 นี่ก็จบลงไป ธรรมกัณฑ์ตัสปอนกัณฑ์แรกเนาะ ส่วนมากอาตมาภาพจะนำเอาธรรมเนี่ย จะนำเอาธรรมกัณฑ์นึ่งๆ ผูกใดตี้บ่นำได้เตสน์ อาตมาก็จะเอามา เยียะ พยายามจะบอยเอามา บอยเอามา เมินเข้า เมินเข้าก็จะเอามารวบรวมกั๋นแถมกำนึ่ง อี้นะ โอ้ ศรัทธาญาติโยม มันก็จะจับเวลาปอดี มันก็เกือบได้ชั่วโมงลูก มันก็เกือบจะได้ชั่วโมงนะ ศรัทธาญาติโยมนะ ว่าไปว่าไปก็ม่วนแต๊ เออ เออ ม่วนแต๊ เออ นะ ศรัทธาญาติโยมก็เดี๋ยวก็จะไปฟั่งหนีไปไหนกั๋นเต๊อะเน่อ ถ้าฟังรอบต่อไป ถามวันนี้ละครมีก่อ มี วันนี้มาแตนเปิ้นละครมีก่อ มีก่ะ ใจ๋เย็นๆ เออ วันนี้มีเรื่องหยัง บ่บอกเตื้อ อุบไว้ก่อน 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 กะเดี๋ยวก้อยมาฟังกั๋น มีนิทานก็มี นิทานก็มีอยู่ นิทานมีอยู่ กะเดี๋ยวก้อยมาเล่าสู่ศรัทธาญาติโยม จะไปฟั่งไปไหนเต๊อะเด้อ จะไปละเองเต๊อะเด้อ จะไปละเองเต๊อะเด้อ นี่เนาะ เออ กำแต๊มันตึงบ่มี ศรัทธาญาติโยม อาตมานี่นะ เออ ใผจะไปหวังกำแต๊กำว่าจากอาตมามันบ่มี มันเป๋นกำเล่นไปนัก แต่มันเล่นมีตี้ เล่นมีตี้ ฮ่า ยกขึ้นมันเหียตน กำมัน ต๋ายเมื่อใดก็ตึงบ่ได้ยินเสียงเฮาอะ แต๊นะ เฮาต๋ายเมื่อใดก็ตึงหมดท่า เขาตึงบ่ได้ยินเสียงเฮา ต่อ แต่จะไปเซาะซื้อเทปเฮาลอ จะไปเซาะซื้อเทปเณรลักษณ์นั้นนะ เออ ขอต้านอาจ๋ารย์ ต้านพระครู ปิ๊นเพลง ปิ๊นเสียงมันหื้อกำเนาะ อี้ลอ เสียงมันม่วน เมื่อมันมี โอ้ เมื่อเฮามี ใผก็ฟัง ไปปอบึดหูดังใส่เฮาต่างหากนะ ก็เฮาเตศน์บึดหูดังใส่เฮา ก็เฮาอู้บึดหูดังใส่เฮา พอเฮาต๋ายแล้วแต่งฮ้อยนะ แต่งฮ้อยนะ เออ กึ๊ดเติงหาแต๊ เปิ้นดีแต๊ดีว่าอี้ลอ เออ ก็เยียะใหญ่มันเนาะ เอาละศรัทธาญาติโยม เลยเวลาไปหน่อย ไม่เป็นไร กำเดียวศรัทธาญาติโยมไปฟั่งไปไหนเต๊อะเน่อ อาตมาจะพักยกกำก่อน กะเดี๋ยวก้อยปะกั๋นเน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ติดตั๋วเมื่อต๋าย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่น ต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ ช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ในวันนี้ ก็โดยตนตั๋วอาตมาภาพ สามเณรรัก ปัญโญนันท์ ก็มาอู้มาจ๋าศรัทธาญาติโยม ในช่วงนี้อาตมาภาพก็ต้องยอมฮับว่าในด้านสุ้มเสียง ก็มันอาจจะแหบไปพ่อง อะหยังไปพ่อง เพราะว่าในช่วงนี้อากาศมันบ่แน่นอน บึดก็มันอึมครึมไว้ เหมือนฝนจะตก บึดก็ฮ้อนนะ ศรัทธาญาติโยม บึดก็อึมครึม ถ้ามันตกแต๊ๆ มันก็บ่หยัง อันมันบ่ตกนี่นะ มันเป๋นอึมครึมอย่างเงี้ย อันทำหื้อสภาพร่างก๋ายของคนเฮานะมันปรับตั๋วบ่ตัน กำเดียวก็มักจะ นี่ละ เจ็บแข้งเจ็บขา กำเดียวก็ปวดหั้นปวดนี่ กำเดียวก็เมื่อย กำเดียวก็เป๋นหวัด ถ้าเป๋นเมื่อสัก 2-3 ปี๋ก่อน ใผเมื่อยหน้อยบ่ได้ เขาว่าโควิด เมื่อยหน้อยเขาถือว่าแม่นนะ ไปกักตั๋ว แต่ก่อนนี่กักตั๋วเดือน เมินเข้ากักตั๋ว 20 วัน เมินเข้ากักตั๋ว 10 วัน 7 วัน บ่าเดี่ยวนี้เขาว่าซ้ำง่ายว่ะ 5 วัน เดี๋ยวเนี่ยเขาว่านะ คนได้เป๋นกัก 5 วัน แต่บ่าเดี่ยวนี้เฮาก็หันเป๋นธรรมดาไปเหีย บ่กักบ่แก๊กเนี่ย ใผจะเป๋นหยังก็เป๋น แต่ถ้าเป๋นในช่วง 2-3 ปี๋ก่อนนี่ โอ้ย คนกั๋วโควิดนี่นะ สูมาเต๊อะ สูมาญาติโยมเน่อ ป้อแม่ว่าเขายังกั๋วเตื้อ เอาโควิดนี่ปุ๊ด เขากั๋วเหลือป้อเหลือแม่เขาก่อน แต่นะ โควิดมาเนี่ย กั๋วเหลือป้อเหลือแม่เขาก่อน ปิดหน้าปิดต๋า เอาแมสเข้าใส่ พ่องใส่สองจั๊นสามจั๊น พ่องใส่จะปออึ่งตึงไว้ อันใดเป๋นหน้าหัว อึ่งตึงไว้ ถ้ากิ๋นหยังบ่หื้อกิ๋นฮ่วมกั๋น กิ๋นคนตี้ ป้อกับลูกบ่ถูกกั๋น ผัวกับเมียบ่ถูกกั๋น เพราะว่ากิ๋นข้าวคนตี้ กั๋วเป๋นโควิด อะหยังน้อยก็กั๋วโควิด ในช่วง 2-3 ปี๋ก่อน เฮาหาบ่จังเปิ้น เฮาหาบ่จ๊ะเปิ้น เปิ้นจ๊ะเฮา เปิ้นจังเฮาแต๊เมาะ แต่นะ ล่าต๋ามล่าเอาหยังเฮาเป๋นนักโต้ษนี่ ศรัทธาญาติโยมว่า กักตั๋วเอาครัวมาห้อยประตู๋ไปบ่ลุ่นบ่จูน นี่เน่อ อย่า ฮะ เอาครัวมา นี่เน่อ โอ้ ห้ามบ่ใจ้คนก็บ่าเดี่ยวนี้ เฮาบ่ใจ้คนกำเดียวนี่ ยังได้ล้ำเหลือ เฮาเป๋นคนตี้สังคมรังเกียจ เอาตำหยัง ถ้าเอาสตางค์ตำ ถ้าว่าเฮาจะซื้อหยัง เอาสตางค์ตำหั้นเน่อ บ่ฮับจากเฮาเตื้อ เฮาได้เอาถ้วยควบสตางค์ไว้ กั๋วสตางค์ปิ๋ว บางทีเฮาซื้อหยังเขา เอามาตำ ก๊อกๆ เนี่ยเน่อ เอามาแล้วเน่อ โอ้ น้อยใจ๋นะ น้อยใจ๋นะ ข้าวมีนี่เน่อ แต่มันดีอย่างนึ่งว่า ข้าวสารกา ไข่กา น้ำป๋ากา มาม่ากา เฮาบ่ต้องได้ซื้อ เขาเตื้อห้อยเอาบ่ลุ่นบ่จูน เขาเตื้อห้อยฮะบ่ลุ่นบ่จูน ไข่กา อะหยังกา เอาห้อยฮะบ่ลุ่นบ่จูน เอาห้อยประตู๋นะ เฮาขายมาปดโต๊ะ โต๊ะ ใผมาขายครัวอย่างนี้ก่อเนี่ย เฮาอวดอย่างเดียวละ อวดมันบ่ได้ซื้ออะหยัง เขาเตื้อมาก่อง เขาลุ่นคุ้นกิ๋น อ่ะ ว่าเล่นกั๋นไปเนาะ ศรัทธาญาติโยม อู้เล่นกั๋นไป อู้หยังกั๋นไป ก็จะไปถือไปตือกั๋นเน่อ อาตมามันตึงอย่างเอี้ย เอาเนาะ เฮามาเล่า จะว่านิทานก็บ่เชิง เป๋นเจี้ยเนาะ เป๋นเจี้ย เพราะว่าจะเล่านิทานก็มันบ่ใจ้นิทานยาว มันบ่ใจ้ความยาว มันสั้น จะว่าเจี้ยก็น่าจะใจ้อะ บ่ใจ้ก็ใก้เคียงอะเนาะ เล่าหื้อศรัทธาญาติโยมฟัง อันนี้เป๋นเรื่องของหมาเจ้าเล่ห์ หมาเจ้าเล่ห์นี่มันเป๋นจะใด คือมันมีหมาตั๋วนึ่ง มันเจ้าเล่ห์เอาก๋านนะ ศรัทธาญาติโยม เจ้าเล่ห์เอาก๋าน เวลาเจ้ามันขว้างนี่นะ มันบ่ใจ้หาเจ็บนักอะ เตื้อเปิ้นขว้างเฉียดไปบ่ได้ ปดโต๊ะ เง่ง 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 จะต๋ายละ ดิ้นจ้งดิ้นจ้าง ทำหื้อเจ้ามันจัง จัง จัง จะเอาไปตางใดก็บ่จ้างเอาไป จะไปป่วยตี้ไหนก็บ่เอาไปป่วย จะไปป่วยวัดตุ๊เจ้าก็บ่เอา จะไปป่วยวัดตุ๊เจ้าก็บ่เอา เพราะว่าหมาตั๋วนี้มันวอก มันลอกแลน ศรัทธาญาติโยมใผเกยได้ใจ๊เตี่ยวยี่ห้อด็อกแลนด์พ่อง แต่ก่อนมีเตี่ยวยี่ห้อนึ่งนะ มีเตี่ยวยี่ห้อจื้อว่าด็อกแลนด์ ด็อกแลนด์ ถ้ามาแป๋ลึกๆ สุมาเต๊อะ เตี่ยวยี่ห้อหมาวอก ศรัทธาญาติโยมใผเกยใจ๊ ใผเกยนุ่งก่อ เตี่ยวยี่ห้อนี้ มีตวยกาต้านอาจ๋ารย์ มีก่ะ จื้อมันด็อกแลนด์ ถ้ามาแป๋ก็คือยี่ห้อหมาวอก ภายหลังบ่าเดี่ยวเปิ้นบ่ผลิตละ เพราะว่าจื้อมันบ่งาม จื้อมันเป๋นภาษาอังกฤษจัดเหมาะ ด็อกแลนด์ ถ้ามาแป๋ภาษาไทยมันฟังบ่ได้ จื้อยี่ห้อหมาวอก เป๋นเตี่ยวชนิดนึ่งเมื่อก่อน ประมาณ 30-40 ปี๋อะ อาตมาเป๋นบ่าวน้อยนี่ เตี่ยวยี่ห้อนี้ก่ำลังดังขึ้นมา ถามว่าตั๋วเกยนุ่งก่อ เฮาบ่ได้นุ่ง เตี่ยวยี่ห้อนี้ เฮามาบวชก่อนละ แต่เฮาฟังจากวิทยุสมัยก่อนเปิ้นโฆษณายี่ห้อเนี้ย เตี่ยวด็อกแลนด์เนี่ย เตี่ยวหมาวอกนี่นะ เออ ฮะ ไปโพสต์เผียหมา เรื่องหมาแล้วเอาไปโพสต์เผียเตี่ยวบ่ฮะ ได้ลืมลายนะ เดี๋ยวนี้แล้วเฮาเริ่มต้นอย่าเดี๋ยว เออ นี่ มีอยู่วันนึ่งนะ อู้เถิงหมาตั๋วเนี้ย เจ้ามันโขดเหรอ เจ้ามันลอง จะลองว่าหมาตั๋วนี้มันจะซื่อใสก่อ เอาข้าวปั้นนี่นะ ข้าวเหนียวนี่นะ ปั้น ปั้น ปั้นข้าว เขาใส่กับลูกโก๋ง ใส่กับแม่โก๋งอะ ใส่กับโก๋ง หรือว่าหนังสติ๊กนี่นะ มันหมอกเหมาะมือนี่เหรอ นี่เจ้ามันยิงมัน พ่อมไปไล่ไก่เจ้ามัน เออ ไก่ตั๋วอื่นมันก็บ่เอา จะเอาไก่โจรเจ้ามันก่อน ไล่ขบไก่โจรเจ้ามัน เจ้ามันก็เลยเอาข้าวปั้นเนี่ย ใส่ลูกโก๋งแล้วก็ยิง ติดตี้ข้างมันบ๊อบ แง้ง เนี่ย มันแง้ง สักกำเดียวมันปิ๊กคืนมา ปิ๊กคืนมามันไปดมผ่อเป๋นข้าว มันกิ๋นข้าว กิ๋นข้าวหยับหยับหยับ เออ แถมเตื้องเจ้ามันลองแหมตะกำ เออ ไปเอาไก่เปิ้นน่ะเมาะ จะเอาไก่ตั๋วนั้นนะ ไก่โจรเปิ้นนะ แถมเตื้องเจ้ามันบ่เอาข้าว เอาบ่าหิน เออ เอาบ่าหินใส่ลูกโก๋ง ใส่โก๋ง เล่นเข้าตี้ข้าง โบ๊ะ มันหวังว่าข้าวเนาะ บ่ฮ้อง อุ่นใจ๋จะได้กิ๋นเน่งๆ นั่นเหรอ โบ๊ะ มันก็บ่ฮ้อง ปานอี้ปิ๊กมาดม พอมาดม พอมันฮู้เป๋นบ่าหิน แง้ง แง้ง เจ้ามันไล่ซ้ำ วอกใบ้วอกบอด เออ วอกใบ้วอกบอด อี้ลำเหลือกูก็บ่เกยฮู้เกยปะหื้อนี่ เจ้ามันตึงบ่หื้อเข้าบ้าน เข้าบ้านก็ยิง เข้าบ้านก็ยิง เออ อันนี้จะมีตี้ไหนบ่ฮู้เน่อ เปิ้นเล่าแหม อาตมาก็เล่าไปอะเน่อ เออ อันนี้กะมันเป๋นเจี้ยอันนี้เนี่ย เออ ก็เอี้ยกะลุงไอ้ก็ เออ เหย้าย้อยเยียวก็ป่วยเหย้าแจ้ เออ โห นี่ใด เหย้าเนี่ยหยังว่าเหย้าจะอี้ มันมีความหมายหยังเหย้าเนี่ยอี้ ปี้ไอ้ ปี้ไอ้ เฮ้ย เฮ้ย ปี้ไอ้โมเล่า โอ๊ย เอามาจ้องอย่างอี้ไง เนาะ เยื่องนี่ไง มันมีเยื่องอยู่ว่าจบ โอ้ นั่น อี้ก็โบ๊ะแต่กะลุงไอ้ แหมนึ่ง ปี้ไอ้ เฮ้ย ปี้ไอ้โม เฮ้ย แหมนึ่งไปปะกั๋นหลังไมค์เนาะ หลังไมค์อี้เนาะ เออ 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 เนี่ย ยุ่งแต่ เขาสองคนนี่เขาตึงอู้ดีกั๋น ศรัทธาญาติโยม เออ เนาะ ก็หันหน้านี่บืดหูดังใส่กั๋นนะ เออ บ่ใจ้งัวใจ้ควายอยู่ เออ แหมนึ่งจะสั่งสอนเอาเขี้ยว เขี้ยวลุงอ้ายนอน มันจึงบ่มี อย่ามามีก้าเหงือก เออ มึงเอาเหงือกกู บ่มีอย่าเขี้ยว บ่ใจ้มีเย้า ลุงอ้ายนี่แต๊ๆ น้องอ้ายเนาะ ไง หืม เมินๆ ไหนได้ปะลุงอ้าย ลุงอ้ายปี๋นี้จะไปนอนวัดอยู่ก่อ ไปนอน ปี๋นี้จะไปนอนวัด จะฮักษาศีลแปด จ๋ำศีลเมตตาภาวนาตลอดพรรษา เนี่ย ปี้ไอ้ เฮ้ย ไป นอนเฝ้าหรือเปล่าวะ บ่เฝ้า บ่เฝ้า ปี๋นี้จะไปเอง ปี๋นี้ตั้งใจ๋ว่าจะไปฮักษาศีลภาวนา นอนวัดนอนวา เออ ได้ยินว่าก้อนโมว่า โอ้ ป้อผมจะไปเฝ้าผมแล้วเหรอ ก็ไปเฝ้าเนี่ย ปี๋เดียวเนี่ย ก็ยังก็เฝ้าก็มันแจ๊กะ เออ เป๋นจุ๊นอนคนเดียวก็บ่ได้ เออ เมื่อยาก็โยมป้อมากับจุ๊กับเน่อ โอ้ บ่ได้ไปจังใดเหี่ยว ปี๋นี้ขอเป๋นเอกเทศน์เหียกำเดียว เออ ปี๋นี้ขอเป๋นเอกเทศน์ ขอนอนวัดนอนวาด้วยความสงบใจ๋ ปุทโธ ปุทโธเหียกำเดียว เออ ได้ยิน ฮะ ก้อนโมว่า ถ้ามันบ่ไปเฝ้าผมนะ ผมจะจดกะต๋าอี่ป้อเอ้ยลูก อ้าว มันก็ย้ำไปก้าเนาะ เออ เนี่ยอย่างบ้านเมืองบ่มีแป บ่มีคือ เออ บ่มีคือ บ่มีแป อยู่เนี่ยแจ้ เออ ไอ้อย่างละ รู้ไง เนี่ยอย่างบ้านเมืองบ่มีแป มีคืออีก มันก้าง เออ จั้งใจ๋จัดเหมาะไง เออ ตั้งใจ๋จัดดีน้องไอ้เนาะ เออ ตั้งใจ๋จัดดีไง วันนี้มีละครก่อหา โห มาถามเฮาเรื่องใดบ่าเดี่ยวนี้ ก็ถามลูกบ่าวลุงอ้ายก่ะเนาะ เออ ไอ้น้อย เออ วันนี้มีนิทานก่อ มี เออ มีก็มา เออ มาเล่าเมื่ออี่ป้อมีนี่ เออ ก็อี่ป้อไปบ้านยายหยัง แต่งอวดลวกลูก มีนี่ยายไป ไปเตอเฮาแล้วไม่ไปเตอใผนั่น เออ เนี่ยว่าคนเฒ่านะ มันจะไปเตอใผนั่นน่ะ อี่ป้อไปคนเดียวอีก ก๋านยุ่มๆ นี่ไง ฉูบ่ได้หายยะ โอ้ เอ๊ะ แต่สองป้อลูกนี่มาเปิดฉากกั๋น เอ้า ไอ้หนานก้อนมีละครก่อ มีครับ ยกเวทีหื้อ เอาเลย ยกเวทีหื้อ ครับผม สวัสดีสวีดัส คุณผู้ฟังที่เคารพ สวัสดีสลีปุตสุดวาด มันไปหยังปู๊นอ่ะ วันนี้จะมาเล่นละครวิทยุในเรื่องสุขีเถิดที่รัก เป๋น สวัสดีครับ อาจารย์โบครับ เออ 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 หาตึงจ้างว่าแล้วบ่ เฮ้ย ว่าได้ก็ต๋ามใจ๋คิงเต๊อะ ให้คนบอกเสียงคนหล่อครับ เออ ขอบคุณ ขอบคุณตี้ยังชมกั๋นไป เอาชมก่อนหมู่เดียวก่อนเนี่ยบ่ เฮ้ย ครับผม วันนี้ก็จะมาเล่นละครเนาะ สุขีเถิดที่รัก เป๋นเพลงประกอบ เป๋นละครประกอบเพลงเน่อ มีแฟนกับเปิ้นคนนะ เออ เปิ้นก็บ่ฮักเฮา แต่ว่าก็เล่นไปละกำอะ ความรักเหมือนยาขม ขมแต๊นะ ศรัทธาญาติโยมเหย เออ บางทีก็เหมือนว่าจะฮัก บางทีก็บ่ฮัก หยังใดบ่ฮู้ อู้ไปก็ไหลบ่อย อู้ย่อยก็โคพาวเวอร์ บ่อู้เหียเลย อู้ไปสองไพเบี้ย นิ่งเหียก็บ่ม่วน หั้น ลูกเจ๊ามาก็ได้ยินก้าข่าวฮ้าย เฮ้ยเปื้อน หืม เฮ้ย เกียมตั๋ว ล้างหน้าล้างต๋า ลูกหยังขวาย ฮิหยัง เฮ้ย ไปแต่งงาน ไปแต่งงาน ไปกิ๋นลาบ กิ๋นลาบตี้ไหน โอ้ บ่ฮู้กา ฮะ บ่ฮู้กา ฮิหยัง ไปกิ๋นลาบ ไป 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 ใส่เหล้าก่อไป แต่งงานใผ โอ้ย ก็เดี๋ยวก็ฮู้แน่ หืม เออ บอกมาก่อน ฮายังบ่ได้ล้างหน้าล้างต๋าเตื้อ บอกมาก่อน ใจ๋เย็นๆ นะเปื้อนนะ เนาะ เอาเปื้อนกิ๋นน้ำก่อนเนาะ กิ๋นน้ำเย็นก่อนเนาะ กิ๋นน้ำเย็นก่อน เอาเปื้อนสูบบุหรี่เหียสักเบ้าก่อนเนาะ เออ อะหยังใดไอ้เปื้อน วันนี้คิงหยังมาแปลกๆ กั๋น เอาคิงล้างหน้า เดี๋ยวหาใส่ยาสีฟันหื้อเนาะ ใส่ยาสีฟันแปรงเหียก่อนเนาะ เอ๊ะ หาขอบอกหื้อหากำเต๊อะ บอกหื้อดีๆ เต๊อะนะ เดี๋ยว ใจ๋เย็นๆ สีฟันแล้วติดบุหรี่ก่อน ติดบุหรี่ก่อน สูบบุหรี่อะก่อน สูบบุหรี่เนาะ ไอ้นี่มาแปลกๆ ว่ะเฮ้ย มันอย่างใดวะเดี๋ยวนี้ อ่ะ กาแฟบ่ กาแฟเนาะ กาแฟ เอาใส่นมหื้อหน่อยเนาะ เอาใส่คอฟฟี่เมทหื้อหน่อยเนาะ เอาเกลือใส่ว่ะ ป้อ คิงบอกใส่เกลือ สุมาเต๊อะ คุณผู้ฟัง มันหลานไปละ เออ เนี่ยใด เนาะ กาแฟเนาะ เอาติดต๋ามด้วยชาเนาะ เอาชาลองเข้าไป ว่าแต่คิงกิ๋นข้าวบ่ ก็คิงจวนหาไปกิ๋นลาบอี้อะ ก็นั่นแหละ มันก็อย่างอี้นะ หาจะบอกหื้อคิงอย่างใดเนี่ย โอ้ย บอกมาเต๊อะนะ เนี่ย คิงได้ยินเสียงเครื่องก่อ ก็เสียงเครื่องนะ มาจากบ้านแฟนหานะบ่า เขาเปิดเครื่องหั้นนะ กะนะกะ หื้อจวนคิงไปกิ๋นลาบนะ เอาเบียร์เนาะ มันเนี่ยหยัง หาขอบอกหาดีๆ กะลา หาสุมาเต๊อะ หาจะตี๋นหวดบ่านี้เนาะ อู้ก็บ่อู้ เนาะ คิงใจ๋เย็นๆ นะ ลูกพี่ใจ๋เย็นๆ นะ โอ้ อันบ่าแห่นี่ก็ลีลาแต๊ เอ๊ะ แต่มันอย่างอี้นะ เนี่ย ถ้าหาว่า หาจะบอกหื้อคิงนะ โธ่ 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 หาขออู้ไปเต๊อะ มันมีอะหยัง โอ้ย แฟนคิงจะแต่งงาน ฮะ นะ หาเถิงบอกว่าหื้อคิงใจ๋เย็นๆ จะไปฮ้อนไปหายเตื้อ แฟนคิงมันจะแต่งงานวันเนี้ย คิงว่านะ หื้อจวนคิงไปกิ๋นลาบอะ คิงไปว่ะ หืม มันจะแต่งงาน แต่ว่ามันปะกั๋น มันก็บ่บอกหื้อหา มันไปบอกจาใด มันฝากหามานี่ โอ้ย โอ้ย แต่ตี้อื่นบ่ไปย่ำ ย่ำหัวอกหัวใจ๋กู เออ ย่ำดินย่ำโคลนบ่ว่า ย่ำหน้ากู มีดมีไหนบ่ะ นี่มีดยอกเข้าหมอ ใจ๋เย็นๆ เปื้อน ของอี้ มันเป๋นเนื้อคู่ของเปิ้น เปิ้นนั้นน่ะ เป๋นกู้กรรมกู้เวรกั๋นมาก่อน บุพเพอารวาส สันนิวาส เออ บุพเพสันนิวาสกั๋นมาก่อน เฮาบ่ใจ้กู้เปิ้น แล้วคิงลองนึกใจ๋หื้อดีนะ คิงฆ่ามัน หรือว่าคิงฆ่าผัวมัน แฟนมันต๋าย เออ คิงติดคอก เออ มันก็ไปเอาเมีย มันก็ไปเอาผัวใหม่ หรือว่าคิงฆ่ามัน คิงก็ติดคอก มันก็บ่มีอะหยังดีเปื้อนเหย หาบอกหื้อคิงดีเนาะ ขอบใจ๋ว่าเปื้อน แต่หาจะไปนะ หาจะไปรดน้ำสังข์หื้อมัน หาจะไปรดน้ำสังข์หื้อมัน ผมขอเข้าไปรดน้ำ เอา บ่ได้ ลูกเขยคนตุ๊ก บ่สมควรตี้จะมาอยู่ตี้นี่ ไป ผมบ่ใจ้จะมาทำลายงานนะครับป้อ ผมตั้งใจ๋ตี้ว่าจะมารดน้ำสังข์หื้อน้องเปิ้นเต้าอั้น โอ้ รดน้ำสังข์แล้วก็ไปอะเน่อ มาตางใดก็ไปตางนั้น โธ่ ไอ้ลูกเขยเกรดแซด เปิ้นจะเอาเกรดเอ เกรดบี อันลูกเขยเกรดแซดนี่จะไปมาอู้ บ่สมควรจะเป๋นลูกเขยกู เมาเหล้าเหีย ผมบ่ได้เมานะป้อ ผมตั้งใจ๋ตี้ว่าจะมารดน้ำสังข์หื้อน้อง เออ เมื่อรดน้ำสังข์แล้วก็ไปอะเน่อ อ้ายขอมอบของขวัญเน่อ ของขวัญนี้มาจากใจ๋อ้าย สาวมาเปิดเป๋นนิ้วมือ ศรัทธาญาติโยม ไปละเน่อ สุขี สุขีเถิดที่รัก หวังว่าเฮาคงจะบ่ได้ปะกั๋นตลอดจาติ สุขีเต๊อะ USB driver mode. จบลง ผมก็คงลาไว้เพียงเต้าอี้นะครับ สวัสดีครับ ไปง่ายเอี้ยนะ ฮะ ไปง่ายเอี้ยนะ รถกำลังถูกยกกระบะเปลี่ยนเป็นสีใหม่ ก็เลยเจรจา ไปปุ้นละ ขอซื้อรถคืน เห็นว่าหยังไปห้อยหลังเวทีปุ้น ตอนแรกทางผู้ครอบครองรถจะขายคืนให้นะคะ แต่กลายเป็นว่าก็โดนบ่ายเบี่ยงมาตลอด ฟังเสียงผู้เสียหาย หล่นเข้าในห้องน้ำ บอกขอห้อยอะ กำเอาอะ เจ้าบ่าวขี้ห้อย เออ เนาะ เอาละ ศรัทธาญาติโยม ว่าเล่นกั๋นไป หยังกั๋นไป ม่วนงานสันเล้ากั๋นไป ปอประมาณเนาะ ศรัทธาญาติโยมเนาะ มีคนเอามาให้เขาทำ เขาบอกทีแรก โอ้ 4 โมงเกิ่งแล้ว ศรัทธาญาติโยม บวยหั้นนะ กระบะดำทำไมเขาต้องไปถอด เมื่อ 4 โมงเกิ่ง อาตมาก็จะเปิดสายอะ นั่นแหละ วางสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋นพ่องเหรอ ศรัทธาญาติโยมอยู่ตังใดเนาะ ไม่ได้คืน ลองโทรมาเน่อ ศูนย์ นี่นะครับ คุณผู้ชมครับ ก็เป็นภาพที่มีการสัมภาษณ์ที่สโมสรตำรวจนะครับ เพราะว่าเมื่อวานนี้ในรายการถกไม่เถียงนะครับ ท่านพลตำรวจเอกสุรเชษฐ์ หักพาน รองผู้บัญชาการตำรวจแห่งชาตินะฮะ ท่านก็บอกให้ผู้เสียหายเนี่ยรวมตัวกันเข้ามาพบนะครับ กับทีมงานของท่านนะครับ เพื่อที่จะตามเรื่องนี้นะครับ 0135 ที่ไปมาเมื่อเช้านี้นะครับ โทรมาเน่อ อยู่จุดไหนตังใด นะครับ ที่มารวมตัวกั๋น เจริญปอน ขอความช่วยเหลือจากทางด้านของ เจริญปอน อ่ะ คราวนี้เราฟังความให้มันครบด้านนะฮะ เมื่อวานนี้เรา ยายพร ติดต่อนายหลังคนนี้ที่เป็นนายหน้า ถูกต้องไหมครับ ปรากฏว่านายหลังนะฮะ ขู่ผมในรายการนะครับ กลางรายการเลย ขู่ผมกับอาจารย์สงกรานต์ แล้วก็ผู้เสียหายนะครับ กลางรายการนะฮะ บอกว่าจะฟ้องอาจารย์สงกรานต์ อาชญาทรัพย์ เออ ก่อนหน้านี้ฝ้าห้อง นะฮะ แล้วก็ฟ้องผู้เสียหายอีกสองคน ขลุ่ง ขลุ่งเนาะ นะครับ เนี่ยฮะ คนเดียวที่เขาไม่เอ่ยชื่อคือท่านเกิดโชคนะ ที่นั่งข้างผม นะ ตะกี้ก็ว่า เออ ถ้าเป๋นอย่างใดก็จะสวะก๋างหาวเน่อเนาะ ตุ้มใค่สู้นะ ฟ้องหมดนะฮะ คุณผู้ชม เราก็ฟังความอีกด้านหนึ่งนะครับ เมื่อวานเนี่ยบุคคลที่อยู่ในคลิปที่ต่อยหน้า วันนี้ยายพรเป๋นสายแรก แต่ยายพรได้ ตามยึดรถที่อำเภอประจันตคาม ที่จังหวัดปราจีนบุรีนี่นะฮะ เป็นภาพที่แม่ของนายสมชาย เนาะ บันทึกเอาไว้ได้ ถ่ายไว้ได้ เห็นไหมฮะ จะมีภาพที่เขาโดนต่อย เขาตกลงไปที่ร่องน้ำเลยนะครับ เฮ้ย ยายพรอยู่ดีมีสุขเน่อ พร้อมทนายความนะครับ อนุโมทนา ยายพร ประจันตคาม ขออภัย ประจันตคาม ก็ไปร้องทุกข์ ยายพร ต่อเจ้าหน้าที่ตำรวจ ให้ตรวจสอบข้อเท็จจริง เจริญปอน นายสมชาย โดยบอกว่าเจ้าของอู่รถดังกล่าวเนี่ยทำอาชีพรับเหมาถมดินในเขตจังหวัดปราจีนบุรี จึงประกาศลง เออ แม่หยัง เพื่อหารถเนี่ย รถพ่วงมาร่วมกัน เออ แม่โบกี้ท่าโพ ได้เข้ามาขอวิ่งร่วมเมื่อประมาณเดือนกุมภาพันธ์ อีแม่ว่าได้หาแม่ ที่ผ่านมานี่เองนะครับ ส่วนคลิปที่เกิดขึ้นในวันนั้น นายจินดานะฮะ เออ จะไป ผู้ที่ขับรถคันดังกล่าว จะไปใก้กั๋นเต๊อะนะ บอกว่าวันนั้นเนี่ยตนเองขับรถคันดังกล่าว เพื่อลองเครื่องรถ หลังจากที่เถ้าแก่เนี่ยเพิ่งซ่อมเสร็จ โอ้ สาธุ สาธุ อยู่ๆ ก็มีรถกระบะ อนุโมทนาเน่อ อีแม่เหย มาปาดหน้าที่หน้าโรงพยาบาลเลยนะครับ หลังจากนั้นมีผู้ชายลงมาสี่คน บ้านจุดหลวงต้นยางงาม และเหมือนจะกระชากตนลงจากรถ แล้วขึ้นรถไปถอดกุญแจรถออก เออ น้ำตาลหวานนะ ก็คาแต่ เสียงคล้ายๆ ยังเป็นคนมีอิทธิพล บ่มีโอกาสได้ไปสักเตื้อ ให้ตกใจ ฟังเสียงคนขับรถบรรทุกพ่วงในวันเกิดเหตุครับ นะกะ เออ อีแม่อยู่ดีมีสุขเน่อ อนุโมทนา ขี่ปาดหน้าผมหน้าโรงพยาบาล แล้วก็ อ้าว ยินดีเน่อ มีผู้ชายลงมาสามสี่คนครับ แล้วก็ อีแม่บัวกี้ท่าโพ เปิดประตู บ้านจูดหลวง แล้วก็กระชากผมลงรถ อาตมาก็ท่าฟังเปิ้นเหมือนกั๋น เปิ้นบอกว่าบ้านเปิ้นบอกจื้อบ้านเปิ้นโวย บอกว่าเป็น เจริญปอน ก็ฟังความ เออ อันนี้มาแล้ว แม่ศรีกุล ตานธุระ ของอู่รถนะฮะ บอกว่าปกติแล้ว บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง กับตนเองบ่อยอยู่แล้วนะครับ จึงไม่ได้สอบถามรายละเอียดแบบเจาะจงว่าเป็นรถ โอ้ นี่ยายมันน่ะ โอ้ โธ่ โดยหลังจากรถคันดังกล่าว ลุงหนานฮู้เน่อ ลุงหนานฮู้เน่อ ลุงหนานเกียรตินะ รถเกิดมีปัญหาระบบเกียร์ ประกอบกับตนเองเนี่ยมีอู่ที่สามารถซ่อมรถภายในอู่ได้ จึงซ่อม ว่าเปิ้นเฒ่าได้ ซึ่งระหว่างซ่อมรถคันดังกล่าวอยู่นั้น ผู้ที่กล่าวหาว่าตนเองเนี่ยเป็นนายทุนรับซื้อรถ เดินทางมาที่อู่ พร้อมกับกล่าวอ้างว่ารถคันดังกล่าวเนี่ยมีคนมาขอซื้อต่อแบบขายดาวน์และไม่ยอมส่งค่างวด จึงมาตามหารถนะครับ และทางศาลเจ้าหน้าที่ตำรวจมาตรวจสอบด้วย ยินดีแม่ศรีกุลเน่อ มีค่าใช้จ่ายประมาณ 100,000 บาท อ้าว สาธุ สาธุ สาธุเน่อ ครับ ยินดีแม่ศรีกุล จึงจะเอารถออกไปได้ ครับ ขอบคุณเน่อ นะครับ เลข งจากนั้นเจ้าของรถได้กลับออกไป โดยไม่พูดอะไรกับตนเอง บ่มีใผไล่แม่เหย จนกระทั่งกลางเดือนมีนาคม ยินดีเน่อ ลูกน้องในอู่เนี่ยได้นำรถคันนี้ไปซ่อมเสร็จไปทดสอบ ตานธุระ จนกระทั่งพบกลุ่มเจ้าของรถพยายามที่จะปาดหน้า แม่ศรีกุล ตานธุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมียง จังหวัดลำปาง นะฮะ ตนเอง อ้าว นะครับ ก็เลย ลำปางมาละ คือคนรถเนี่ย สองสาย ค่ะ เมื่อมาถึงที่เกิดเหตุ ร้องงัวแดงสันกำแปงเจียงใหม่มานึ่ง เกิดเหตุการณ์ดังกล่าวในคลิป ลำปางมาสองติดกั๋น เอาใผจะมาแถม พอดีลูกน้อง สายใต้เฮามีไหน หลังจากซ่อมเสร็จแล้ว แม่สุเกี้ยว ศิราพรมีไหน แม่สุเกี้ยว ศรีโพธารามมีไหน แล้วก็จะมี แม่บุญ กก เฮามีไหน ลุงหนุ่ยเฮามีไหน จอดรถ ปี้หมายเฮามีไหน ดู เราก็รีบ ถามหากั๋นเซ้าเหยนะ ศรัทธาญาติโยมนะ นั่นแหละ ในคลิปนั่นแหละ ประมาณนั้น เจริญปอน ซึ่งตัวเองก็บอกนะครับ หลังจากเกิดเหตุขึ้น ตัวเองก็ไม่ได้ไปแจ้งความแต่อย่างใด จนกระทั่งรู้อีกทีว่าตัวเองเป็นข่าว แม่แก้วสิงห์แก้ว จึงปรึกษาทนายความและหาหลักฐานเข้าแจ้งความดำเนินคดีกับผู้กล่าวหาตนเองทั้งหมด และขอยืนยันว่าตนเองไม่ใช่ผู้มีอิทธิพลในจังหวัด ซึ่งจากการที่เป็นข่าวในครั้งนี้ทำให้เกิดผลกระทบกับการงาน โอ้ วันนี้ลำปางมา เพื่อชี้แจง ปุ้งกั๋นมาสามสาย ส่วนกรณีที่มีการกล่าวว่าตำรวจบอกกับผู้เสียหายว่า มีผู้หลักผู้ใหญ่หรือมีผู้อิทธิพลคอยช่วยไหม ถ้าไม่ช่วยก็ไม่สามารถดำเนินคดีได้นะครับ ค่ะ ทางเจ้าหน้าที่ตำรวจยืนยันว่าข้อมูลดังกล่าวไม่เป็นความจริง เพราะทางเจ้าหน้าที่ ถ้ามีโอกาสก่อนนะแม่เนาะ เข้าไปเจรจาในวันที่เข้าไปดูรถที่อู่แล้ว อนุโมทนาอี่แม่ ครับ ทีนี้คุณผู้ชม ทางด้านคุณสมชาย คนที่พาไฟแนนซ์ไปตามเนี่ย แล้วก็โดนสอบ เขาบอกว่าวันที่เกิดเหตุเนี่ย มีทีมยึดรถของไฟแนนซ์ไปสามคน ขับรถคันหนึ่ง ส่วนเขาอีกแม่ สายหนึ่งมา แล้วก็แม่ที่เป็นคนถ่ายคลิป 089 นะคะ 214 เหมือนกับมีการจอดรถให้ภรรยาซื้อของอยู่หน้าร้านสะดวกซื้อ ทีมยึดรถของไฟแนนซ์ มาได้เลย อยู่ตี้ไหนตังใดมา ส่วนรถเขาจอด วันนี้ฝางแม่อาย ไชยปราการยังมาสักสายเตื้อนะ มีก้าสันกำแปง ขับรถบรรทุก แล้วก็ลำปาง ลำปางปุ้งจรวดมาสามสาย อู่มาก็เปิดฉากทำร้าย เจริญปอน ฟังเสียงคุณสมชายค่ะ จากตังใด ชุดยึดเนี่ยไปจอดข้างหน้าเขา แล้วเขาก็ลงรถมาสามคน จากตังใดแม่ ผมก็จอดอยู่ข้างหลังรถยักษ์ ผมมากับแม่สองคน ผมก็เดินตามมา เออ แม่สุพิษ แม่ย้อยสันทราย บอกว่านี่รถคันนี้ไม่ได้ส่งงวดมา ขายดาวน์มาก็จริงอยู่ แต่เขาไม่ส่งงวด แล้วเขาไม่มาติดต่ออะไรไม่ได้ ผมเลยบอกให้เขา วันนี้มวยแตนเนอะแม่ ให้ชุดยึดนี่แหละ ชุดยึดก็บอกว่าให้โทรติดต่อเถ้าแก่มา มาคุยกันหน่อย นั่นนะกะ คุณผู้ชมคะ ทีมข่าวก็มีการติดต่อจะสอบถามข้อเท็จจริงเรื่องนี้กับทางทีมยึดรถของบริษัทไฟแนนซ์ที่ไปกับทางคุณสมชาย แม่ย้อยสันทราย แม่สมพัฒน์มีน้อย แม่สมพัฒน์มาพร้อมกับแม่สมพัฒน์ คือนายสมชาย มา มา GPS พิกัดรถบรรทุกได้แล้ว ก็เลยนัดหมายกับทีมยึดรถ เจริญปอน ประมาณเกือบสัก 9 โมงเช้าค่ะ ก็เห็นรถบรรทุกจอดอยู่หน้าร้านสะดวกซื้อใกล้ๆ กับโรงพยาบาลประจันตคามค่ะ เขาก็เลยขับรถไปจอดด้านหน้า แม่สมศรี นันทาราม ให้คนขับเนี่ยลงมาคุยกัน วันนี้ม่วนนะ แล้วก็แจ้งว่ารถคันนี้เป็นของไฟแนนซ์ ติดค้างค่างวดอยู่ ปี๋เกิดอี่แม่กะ คนขับรถก็บอกว่าเดี๋ยวก่อน รอก่อน รอให้เจ้านายมาก่อน จากนั้น 20 นาทีต่อมานะคะ เจ้านายของคนขับรถบรรทุกมาถึง พร้อมกับลูกน้องขับรถ 10 ล้อสามคัน มาจอดประกบหน้าหลัง แล้วก็ลงมาต่อยนายสมชาย หลังจากนั้นไล่ทีมไฟแนนซ์กลับค่ะ ทางฝั่งเขาบอกว่าเห็นท่าไม่ดี เพราะว่าอีกฝ่ายเนี่ยมาเป็น 10 คน ก็เลยขึ้นรถแล้วก็ออกจากพื้นที่ทันที นี่คือความสองด้านไม่เหมือนกันแล้วนะฮะ ข้อมูลไม่ตรงกันแล้วนะครับ คุณผู้ชมครับ ก็ให้ความเป็นธรรม คราวนี้เจ้าหน้าที่ตำรวจต้องไปตรวจสอบว่าตกลงฝั่งไหนพูดจริง ฝั่งไหนพูดเท็จนะครับ ซึ่งจนถึงตอนนี้ หลังจากเย็นประเด็นร้อนและถกไม่เถียงนำเสนอออกไปในประเด็นนี้นะครับ มีผู้เสียหายแจ้งเข้ามาในเพจรายการถกไม่เถียงเพิ่มอีกหนึ่งราย จะไปยกมันขึ้นนำไป มันจะเลิงตั๋ว มาซื้อดาวน์รถบรรทุกแล้วไม่ผ่อนต่อเหมือนกัน เอา ขอบคุณแม่เนอะ แม่สมศรี นันทาราม อำเภอฝาง จังหวัดเชียงใหม่ โอ้ ฝางมาละ ก็ทางด้านของผู้เสียหายก็ไปให้ปากคำกับทีมสอบสวนของรองผู้บัญชาการ แม่สวรักษ์ก็หายไปเมิน แม่สวรักษ์ก็หายไปเมิน ป้อน้อยบุญป่อนก็หาย ของรอง ผบตร นะครับ ป้อน้อยบุญป่อนนะ ที่สำนักงานตำรวจแห่งชาติ เอากระท้อนป่อนกับพ่องเนอะ ให้ทีมสอบสวนนะครับ รับเรื่องเอาไว้เรียบร้อยแล้วนะครับ เนาะ จะดำเนินการต่ออย่างที่ท่านได้ กระท้อนปุยฝ้ายเปิ้นนั่นแหละ ในรายการถกไม่เถียงนะครับ ค่ะนะ จากเรื่องของ แม่สีทอน รถบรรทุกนะ แม่ปราณี รถบรรทุกแบบนี้ มามีน้อย เป็นรถมือสองของคุณแอมพีรวัตรกันบ้าง เล่นกั๋นไป อู้กั๋นไป ศรัทธาญาติโยม ผู้ที่ก่อเหตุเจ้าของ ฝางมาละ เหลือก็แม่อาย ไชยปราการ ยังมาเตอ จำนวนมาก เบื้องต้นเนี่ย แม่อาย ไชยปราการ บ่มาเตอ เสียหายกว่า 300 ล้านบาท นี่คือข่าวใหญ่ ติดตามในเบื้องหลังข่าวกับการ ใผตี้จะฟังอาตมาก็โทรเข้ามาเนอะ เจริญปอน เออ เจริญปอน เมื่อไม่กี่ชั่วโมงที่ผ่านมา คุณแอม จากตังใด ช่อง 7 HD ไปแจ้งความที่ สน.โชคชัยนะครับ เนื่องจาก โอ้ บ้านหัวเสือ ซึ่งจริงๆ เนี่ยรู้จักกันมานานครับ โกงเงินไปมูลค่า อำเภอจอมตองมาละ สายใต้เฮามาละ ส่วนแรกคุณแอมนำรถไปฝากขาย ปรากฏว่าขายไปเงินไม่ได้สักบาทเดียวครับ ส่วนที่สอง เพื่อนที่เป็นเจ้าของเต็นท์รถคนนี้ยืมเงิน 4 ล้านกว่าบาท บอกว่าจะไปซื้อรถหรูมาขายต่อ เดี๋ยวขายได้จะแบ่งเงินให้ส่วนหนึ่ง มีค่าดอกเบี้ยให้ กลายเป็นว่าด้วยความเชื่อใจ ปอยตี้ไหน ตะวาก็มาหรู คนนี้ รวม ตะวาก็มาหรู ไปกว่า 5 ล้านบาท และนี่เป็นภาพเมื่อ ตะวาก็มาหรู คุณแอม ธีรวัฒน์ ได้เดินทางไปแจ้งความที่ สน.โชคชัยนะครับ คุณแอมบอกว่ารู้จักกับนายธีรวิทย์ ซึ่งเป็นเจ้าของ อีแม่บ่อยู่หรอ แห่งหนึ่งย่าน ตะวาเปิ้นก็มาเนอะ ค่อนข้างสนิทสนมกันเลยครับ ช่วงไม่กี่เดือนที่ผ่านมา นายธีรวิทย์คนนี้มาหลอกคุณแอม ว่า ยินดีแม่เนอะครับ ยินดีแม่เนอะ ขอยืมเงินคุณแอม 4.4 ล้านบาทก่อน เดี๋ยวถ้าเกิดขายรถได้ เนี่ยเนาะ พระบาทหัวเสือ บ้านปะหัวเสือ แม่เปิ้นก็มาเป๋นก๋ำลังใจ๋ ขายรถมากว่า 20 ปีแล้ว ศรัทธาญาติโยมก็โทรก็เข้ามา 0892140135 ร่วมสนุกตวยกั๋น โทรมาก็นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ ปรากฏว่าหลังจากนั้นประมาณ 1 เดือน น้องเบี้ยวไปไหน ไปที่เต็นท์รถแห่งนี้ครับ จะเอารถเบนซ์ที่ฝากจอดไว้คืน เพราะว่าก็ยังขายไม่ได้นะ ถ้ากลางวันนี่สายมันบ่ค่อยกลืน ศรัทธาญาติโยม เมื่อคืนนี่ปัด เจ้าของเต็นท์รถซึ่งเป็นเพื่อนกับคุณแอมด้วยเนี่ย บอกว่า ฮับไหนปอบ่ตันนะ เมื่อคืนนะ คุณแอมก็โวยวายสิครับ ว่าทำแบบนี้ ถ้าเมื่อคืนนี่มากั๋นเอือดๆ เลยแหละ ก่อนเลย เจริญปอน หรือว่ารถของตัวเองถูกไปจอดอีกเต็นท์หนึ่ง เฮ้ย ก็เลยว่าต้องการรถคืนครับ ส่วนรถแลนด์โรเวอร์อีกคันหนึ่ง นายธีรมิตรเจ้าของ เดี๋ยวก่อน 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 อีแม่โทรจากไหน เอาเรื่องแปลกๆ แล้วครับคุณผู้ชม จากนั้นคุณแอมก็เลยติดต่อนายธีรมิตรคนนี้ อันนี้ก็ไม่เกี่ยวเนาะ เลย แล้วรู้สึกแปลกใจว่าคนที่ซื้อ ตี้จะโทรตึงวอน ไป ซื้อไปได้ยังไง เพราะรถ เจ้า ขายเลย ก็มี วันนี้มาแตนเปิ้น จากนั้นคุณแอมก็โพสต์เนี่ยครับ เป็นภาพเจ้าของเต็นท์รถก็คือนายธีรมิตรคนนี้ พร้อมกับเล่าเรื่องราว ไปฮู้ ผ่านทางไอจีครับคุณผู้ชม ปรากฏว่า อาตมาก็บ่ฮู้ เอาเปิ้นฮ้องว่า มีผู้เสียหายราว 25 ราย ติดต่อมาทางคุณแอมครับ ว่าถูกผู้ชายคนนี้ เอา ขอบคุณอีแม่เนอะ ตอนนี้นะ นับความเสียหายเนี่ยประมาณเกือบ แม่เกี้ยว อันนี้ก็แม่เกี้ยวเหมือนกั๋นเนี่ย 300 ล้านบาทไปแล้วครับ ลำปาง โอ้ ลำปาง 300 ล้านบาทนะครับคุณผู้ชม ล่าสุดจากการตรวจสอบพบว่านายธีรมิตรเจ้าของเต็นท์รถแห่งนี้ หลบหนีไปต่างประเทศ อ้าว ใผอยู่ตี้ไหน จุดไหนตังใดเนาะ สหรัฐอเมริกาแล้ว โอ้ ดอยหล่อเฮานี่ตึงเขียมแต๊นะแต๊ ดอยหล่อนี่เขียมแต๊นะ บ่มีใผโทร ไปฝากจอดไว้ที่เต็นท์ดังกล่าวที่แจ้งชื่อไปนะครับ แล้วก็ สายใต้ก็มีใก้ แม่บ้านปะหัวเสือ ตะกะแหเนาะ หารถไม่เจอ พอหารถไม่เจอแล้ว มีตังใดกั๋นเนี่ยพ่อ โทรเข้ามาเนอะ จนสุดท้ายเนี่ยเขาหายตัว แม่พรปะเศร้ามีหน่อย ก็เลยออกมาประกาศ เจริญปอน ก็ต้องขอขอบคุณนะครับ พี่น้อง พ่อแม่พี่น้อง ตอนนี้เนี่ยคุณแอมเจอคนที่ซื้อรถเบนซ์ไปแล้วเนี่ยนะครับ ซึ่งตอนแรกเนี่ยคนที่ซื้อรถเบนซ์ของคุณแอมไป เหมือนว่าจะไม่เอามาคืนด้วยนะครับ โอ้ วันนี้ลำปาง ลำปางหนาแน่นเนอะวันนี้นะ ว่าคนที่ซื้อรถเบนซ์คันนี้ไปเนี่ยติดต่อมาแล้วคืนรถ แล้วเดี๋ยวไปเจอกันที่ แม่จื้อแม่หยัง ครับ แล้วคนที่ซื้อไปบอกว่า แม่คำสุข ว่ารถจะอยู่ในสภาพไหน ตอนนี้ หื้อเปิ้นสุขใสไว้เนี่ย หื้อเปิ้นมีความสุขความเจริญเนอะ อีแม่เนอะ ค่ะ ขอบคุณมากครับ ครับ แต่กะ แต่กะ ผู้เสียหายเยอะเลยนะคะ อ้าว จากเรื่องความเสียหาย เปลี่ยนอารมณ์มาที่เรื่องดีๆ กันบ้างดีกว่า คุณผู้ชมคะ งาน อย่าได้เจ็บเป๋นหยังเนอะ เจริญปอน ไม่ว่าจะเป็นดารานักแสดงช่อง 7 HD หรือว่าคนที่นั่งอยู่ข้างๆ ของปุ้มนะคะ คุณทินโชค โอ้ วันนี้ลำปางมาอย่างนักเนอะ วันนี้นะ ครับ นี่ขอแสดงความยินดีด้วยนะคะ คุณทินโชคกมลกิจรับรางวัลนี้นะคะ เป็นรายการข่าวยอดเยี่ยมแห่งปี เจริญปอน ขอบคุณมากๆ ครับ ขอบคุณมายาทีวีอวอร์ดนะครับ ที่ แม่อุ้ยอิน ให้กับรายการ แม่สาบสะเมิง ในนามของทีมงานนะ สะเมิงมาแล้ว แล้วก็นอกเหนือจากนั้นก็ยังมีน้องเข้มหัสวีนะคะ ก็ไปรับรางวัลนะคะ เป็นรางวัลมายามหาชนของคุณล่าโหมนะคะ พิงพลอย ประภาวดีค่ะ ก็รับรางวัลดารานำหญิงแห่งปีเหมือนกัน แล้วก็รางวัลของสามีชั่วปีนะ พี่เปิ้ลตะวันรับรางวัลนะคะ อี่แม่เอ๋ย มอกลูกมอกหลานก็ปอละแม่เอ๋ย ผู้จัดที่เปิ้ลตะวันรับไปเลย แต่ไม่ใช่แค่นั้น งานนี้ผู้จัดอีกท่านนะคะ พี่เวอร์ โอลิเวอร์ บีเวอร์ ไปรับรางวัลคือละครช่อง 5 เนี่ย ได้รับรางวัลละครเรตติ้งสูงสุดประจำปี 2023 เนาะ อันนี้ก็คือเป็น โอ้ มันไปแน่จะได้ แม่จะไปว่าเน่อ ไปว่าเน่อ เดี๋ยวเปิ้นจะน้อยใจ๋นะ นี่คือ เปิ้นจะ ข่าวเย็นประเด็นร้อนนะครับ เดี๋ยวตาม เปิ้นจะน้อยใจ๋ เชียร์วอลเลย์บอลกันต่อ เชียร์กันต่อนะคะ ครับ แล้วพบกันพรุ่งนี้ครับ ครับ สวัสดีค่ะ ครับ เอ้า สวรรค์จะไปเอี่ยว ดอก ตุ๊เจ้าแฮ่ โอ้โธ่ เนาะ เข้าดูตั้งได้ปอนแดด จัปปะโลคาวินิมุตโต คุณผู้ชมคะ ช่วงนี้ชมถ่ายทอดสดการแข่งขัน ยินดี อุ๊ยอินเนอร์ Nations League 2023 ครับ อุ๊ยอิน แม่สาบสะเมิง รอบแบ่งกลุ่มระหว่างทีมชาติญี่ปุ่นกับทีมชาติตุรกี อุ๊ยอิน ลือใหญ่ จาก Indoor Stadium แม่สาบสะเมิง อุ๊ยอิน โอ้ เปิ้นว่ามาหา เอ้ย อี่แม่เหย อาตมาบ่ได้จบอะหยังแต๊ๆ ละ เจริญปอน มาแล้วเน่อ คนสู้ชีวิตของเฮา จ้ะ มาแล้ว มาแล้ว แม่ หยาดน้ำเรียบร้อยเด้อ หยาดน้ำแล้วเนาะ ร่วมเชียร์โดย จ้ะ แชมพูซันซิล สมูทแอนด์แมเนจเบิล แม่เพน ยาสีฟันเทพไทย ครับ เครื่องปรับอากาศ ครับ มันฝรั่งแท้ทอดกรอบ เลย์ มาละ แม่เพน คนสู้ชีวิตเฮา กระบะไลฟ์สไตล์ คนสู้ชีวิตต้าจ๊าง สีเบเยอร์คูลไดมอนด์ชิล เอาใผจะมาแถม มีก็โทรเข้ามาเน่อ กลิ่นอูเมะโซดา 0892140135 ก็ยังเหลือเวลาแถมนักอยู่เน่อ วันนี้เวลาอาตมามีนักอยู่เน่อ ขอห่างๆ ค่ะ วันนี้เวลามีนักอยู่ ลองนี่ คอมฟอร์ตบิวตี้เพอร์ฟูม หอมหวาน มีก็หา เจริญปอน หอมหวานเบอร์รี่นานาพันธุ์ เจริญปอนติดแล้ว เสริมวิ้ง สูตรมะขามแท้ ทาเรียบเนียน สูตรส้มมะละกอ แม่โทรจากไหน เด้ง สูตรน้ำนมจมูกข้าว ด้วยสบู่สมุนไพร โทรจากบ้านท่า ผิวสวยเลือกได้ของเฟิร์น แม่อมรกะ อิงออน น้ำปลาร้าตำเหนือใส่อะไรก็อร่อย น่ากะแม่ แม่หยัง อี่แม่ อี่เดี๋ยวก่อน แม่ปิดวิทยุแม่ก่อน มันไปสูนกั๋นแน่ ตำนัวอร่อยจริงๆ ค่ะ น้ำปลาร้าตำ แซ่บนัวนัว แม่ปิดวิทยุแม่ก่อนกะ ทรัพย์สินที่เคยเป็นของเราอะ อาจกลายเป็นของคนอื่น อ้าว เอารถฉันไป อี่แม่หยัง เขาจำนำแค่ทะเบียนรถ แต่ตัวรถจะเป็นของเรา แม่ผา เรามีเงินก้อนที่สองให้ครับผม บ้านผา พร้อมใช้ รับเงินสองก้อน เบิกง่ายผ่านไลน์ มีจ่ายวันนี้ มีใช้วันนั้น เมื่อก่อนนะจะย้อมผมต้องไปทำที่ร้านเสียเวลามาก ดีนะที่น้องแพนแนะนำโอเคเฮอร์เบิลเนี่ย ค่ะ ทำเองที่บ้านก็ได้ แค่สระ กลิ่นก็ไม่ฉุน ปิดผมขาวได้สนิท ดูเป็นธรรมชาติ มีหลายเฉดสี วันหลังก็ไปเอี่ยวกะ จากแม่ทาก็เข้าเวียงหนองล่องหั้น ไปเอี่ยวหากั๋น โอเคเฮอร์เบิล ใหม่ไดกินแล็กซ์อินเวอร์เตอร์ เย็นไวภายใน 1 นาที ยินดีเน่อ แม่ผาเน่อ ปวดท้อง ท้อง โลดกาหยังกา 03 ลูกอุ่นแอน แม่เหย แม่อมรไปตางใดเนี่ย แม่อมร ทาดอยข้างน่ะ ใช้นิดเดียว ปากจะสะอาด แม่อมรบ่ได้ยินเสียงเมินแล้วเน่อ แม่อมรทาดอยข้างแน่ ฟองก็เยอะ ไม่เคยใช้อะไรครั้งแรก แล้วรู้สึกได้แบบนี้มาก่อน แม่จานมาแต่ว่า ใช้นิดเดียว ปาก แม่ขอร่วมทำบุญ 200 บาทน่ะ ถามแล้วน้ำรู้ไหม แม่เดือนเพ็ญก็หายเซ็บเนี่ย แม่เดือนเพ็ญอาตมาภาคหลังนี่บ่ได้ปะเลยแม่เหย น้ำสะอาด บ้านหนองห้า น้ำบ่อหลวง จะมาน้ำไหน เราก็ตอบได้ โอ้ แล้วก็โยมแหมหลายท่านนะ ตี้บ่ได้ปะ วันนั้นบ้านหนองหมู เปิ้นโทรมากำ และสัญญาณเปิ้นบ่ดี ใหม่ เครื่องดื่ม เจริญปอน เต็มที่กับทุกวัน ส้มอินซัมบิ๊กขวดใหญ่ 10 เจริญปอนติดแล้ว เพราะความสุขไม่มีวันเกษียณ เจริญปอนติดแล้ว ชูโก ที่มี HMB พร้อมโปรตีนคุณภาพดี อ้าว อี่แม่โทรจากไหน มีส่วนช่วยเสริมสร้างและคงสภาพของมวลกล้ามเนื้อ ใหม่ เอนชูโก สูตรโปรตีนจากธัญพืช ครีนู โอ้ บ้านแม่แรงเนาะ อี่เดียวกั๋นเน่อ อร่อย อี่แม่จื้อแม่หยัง อันนี้ก็แม่ศรีป่าซางเนาะ แซ่บ อร่อย แม่แรง ชูรสไทยให้จัดจ้าน แต่ว่าก็ฟังเนาะ มาไลฟ์ส ดกัน เจ้า เป็นกำลังใจ เข้ากับหน้าไม่เสีย อ้าว ยินดีอี่แม่เน่อ ยินดีโยมแม่เน่อ มีแอคทีฟอินฟิว ชั่น ครับ ครับ สุมาเน่อแม่ เพราะว่าแม่บ่ปิดวิทยุ สุมาเต๊อะ เวลาอี่แม่บ่ปิดวิทยุเนี่ย อี่แม่ก็ฮู้จะไปเจ้ากับวิทยุนั่นนะ เพราะวิทยุมันจะจ๊าไป 1 นาที ประมาณ 1 นาทีเกิ่ง เรื่องสาเหตุสิว เกือบ 2 นาทีเน่อ ตี้ว่าวิทยุกว่ามันจะไปพดวิทยุนะ นี่คือมืออาชีพ อาตมาอู้นี่มันยังพดวิทยุเตื้อ ฉะนั้นมันจะ เหมือนพี่เขามีอะไรจะ จ๊ากว่ากั๋นไปประมาณนาทีเกิ่ง พี่ขอแห้ง ฉะนั้น งั้นโปรโมชั่นมาเลย อี่แม่ต้องปิดวิทยุก่อน รายได้ วันนี้ปุ๋ยซอยเมทแจกสาม เจริญปอน สองแจกทุนการศึกษา เจริญปอนติดแล้ว วันนี้ถึง 31 โอ้ จากตี้ไหนป้อ ปุ๋ยซอยเมท เป๊ะทุกถุง แรงทุกเม็ด ตี้ไหนก็ป้อ แม่บ่าอุ้มแม่วาง อุ๊ยหนานจอน ศรีสุวรรณ โอ้โห โอ้ อุ๊ยหนาน ประหยัดไฟเบอร์ 5 ทนคุ้มล้ำกว่าเดิม แข็งแรงอยู่เนาะ บ่าเดี่ยวเนาะ อุ๊ยหนาน แอทแทคใหม่ สารพัดผ้าปรับจัดการง่าย ไม่ต้องแช่ โอ้ ไม่ต้อง 92 เนาะ แค่กดซัก แอทแทคใหม่ โอ้ ถ้าแข็งแรงอย่างอี้นะ สลายคราบหนักเหลือข้าง โอ้ สบายใจ๋ อายุ คราบหนัก กดซัก มันยืนยาวอยู่เนาะ อุ๊ยหนาน ช้อปปี้เอาใจสายช็อป ปี๋นี้ แจกโค้ดส่งฟรีไม่ อั้น ปี๋นี้เปิ้นจะแป๋งอะหยังก็ผางผะตีดอยู่ก่อหาปี๋นี้ ขนสินค้าตัวท็อปแบบจัดเต็ม เพียงกดเก็บโค้ดและช็อปสินค้าราคาดีที่ช้อปปี้ วันนี้ถึง 31 ธันวาคม อุ๊ย บ่เอาแล้วเนาะ ส่งฟรีต้องช้อปปี้ เออ ปั้นน้ำต้นเนาะ สีทาเหล็กเบเยอร์ชิลด์ กริปเทค ทูอินวัน โอ้ ยินดีอุ๊ยหนานนักๆ เน่อ อุ๊ยหนานเน่อ แบบซุปเปอร์ไฮกลอส อนุโมทนา ครับ อุ๊ยหนาน อุ๊ยหนานจอนศรี ครับ อุ๊ยหนานจอนศรีสุวรรณ โอ้ อุ๊ยหนานเปิ้นยังโทรได้สบายมาก เสียงแจ๋ว เออ เปิ้นบอกว่าอายุเปิ้น 92 ถ้าเฮาฟังเผินๆ นี่ก็ว่าสัก 70 ป๋ายน้อยๆ นะ อุ๊ยหนานเนาะ อุ๊ยหนานจอนศรีสุวรรณ แม่บ่าอุ้มแม่วาง ให้คุณใช้ชีวิต แม่วางก็ โอ้ หลายท่านเนาะ บ่โทรมาหาอาตมานะ แม่วาง ในถังเดียว เนาะ ใผ หน้าร้อนสู้แดด ได้โทรมาพ่อง แตงโม และเซรั่มขิงดำ จุฬาเฮิร์บ ใหม่ ชาร์กลิ่นอูเมะโซดา แม่เจ๊เขานะ แม่หลวงพินเขา แม่หลวงพินนี่อยู่หนองห้า เออ อยู่น้ำบ่อหลวงเนาะ จบเรื่องน้ำ เหมืองฟู แม่หลวงพิน เหมืองฟู เดี๋ยว เออ เสี้ยงบุญแม่ถาไปก็ดักปิ้งเน่อ ตังเหมืองฟู วอลเลย์บอลเนชั่นลีก หนองห้าก็อุ๊ยสุก ซึ่งคู่ที่เราจะ เปิ้นก็บ่มีละ จะเป็นการแข่งขันกัน แต่ก่อนนี่ โอ้ หนองห้าน้ำบ่อหลวงเนี่ย เหมืองฟู ผู้บรรยายครับ มีผมวรุษ วิเศษสิงห์ และคุณ เปิ้นโทรกั๋นมานักหนาป้าป้าน ค่ะ สำหรับการถ่ายทอดสดวอลเลย์บอลเนชั่นส์ลีก 2023 ร่วมเชียร์โดย แชมพูซันซิลค์ สมูทแอนด์แมเนจเบิล ยาสีฟันเทพไทย ดักวิด ดักบวย เครื่องปรับอากาศไดกิน มันฝรั่ง เอ๊ะ ตังเฮาก็วันนี้นี่มาป่าซางเน่อ ไอ้พงษ์ ไอ้พงษ์เน่อ ไอ้พงษ์ป่าซาง ไอ้พงษ์บ้านแซมอะ เออ มาหากั๋นพ่องเน่อ ไอ้พงษ์เน่อ แม่พรป่าเศร้าเน่อ อยู่ตังใดพ่อง แม่บุญ กก ก็กำนันหนุ่ย โทรมากั๋นพ่องเน่อ อาจารย์นิพนธ์ นิมนต์ครับ อาจารย์นิพนธ์ นิมนต์ครับ อาจารย์นิพนธ์ พัทยาโน เปิ้นว่าพักหลังเนี่ย โอ้ย ไม่ค่อยสบายนะ มีสิ่งกระตุ้นค่ะ ทานของร้อน เย็น หวาน ฟันนะคะ ได้รับการสัมผัส ไม่ค่อยสบายนะ แล้วก็รู้สึกถึงความเสียวแปลบๆ จี๊ดๆ หากไม่รีบดูแล การเสียวฟันอาจรุนแรงขึ้นค่ะ เซนโซไดน์ มัลติแคร์ ออกแบบมาเพื่อคนที่เสียวฟัน เออ หลายท่านนะตี้หายแซบ วันนี้หลวงตาก็บ่มาเน่อ หลวงตากฤษ และเสริมฟลูออไรด์ ช่วยปกป้องทำให้ฟันแข็งแรง หลวงตากฤษนี่มาเร็ว ดิฉันแนะนำเซนโซไดน์ มัลติแคร์ มาเร็ว ไปเร็ว หลวงตากฤษ ปางโม่ อุทยานปางโม่ เจียงดาว เลือกไฮยาเทียม น้ำตาเทียมคุณภาพของคนไทย มีตัวยาโซเดียม วันนี้ตังเจียงฮาย ช่วยบรรเทาอาการแสบตา และตา ตังเจียงฮาย เปิ้นทับบ่ฮับเนาะวันนี้นะ ใหม่ ไดกิน แม็กซ์ อินเวอร์เตอร์ เย็นไวภายใน 1 นาที มาตังใด มาอู้กั๋นอู้จ๋ากั๋นได้อยู่เน่อ 089 214 0135 ศรัทธาญาติโยมเหย ใช้เทพไทยแล้วรู้สึกยังไงครับ เมื่อก่อนเคยคิด นะครับ ศรัทธาญาติโยมมากั๋นได้อยู่เน่อ มากั๋นได้อยู่ เหลือเวลาแหมประมาณ 3-4 นาที ก็ตอนที่ใช้เทพไทยนี่แหละครับ อาตมาจะลาประมาณ ใช้นิดเดียว ปากสะอาด 4 โมง 57 นาที คุ้มจริงๆ ครับ 4 โมง 57 เนี่ยอาตมาจะลา ทุกการแข่งขัน เสียเหงื่อ มีอยู่ก่อแหมสักสายนึ่ง ถ้าบ่มีก็จะเอวังแล้วเน่อ สปอนเซอร์ โอ้ มีอยู่เฮ้ย เจริญปอน โฮมิสอนุมัติแล้ว ไวใน 1 อ้อ น้องเบี้ยว สมัครง่าย แค่ยื่นเอกสาร อนุมัติไวใน มีเสียงแทรกกา รับวงเงินสูงสุดไม่เกิน 300,000 บาท สินเชื่อส่วนบุคคลโฮมิส เคียงข้างคุณ คลิกเลย อันนี้บ่ฮู้อะเน่อ ถ้าไม่ได้สิ่งที่ใช่ ดราม่ามาชัวร์ เลือกแชมพูที่ใช่ แจ้งไป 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 อันนี้อาตมาบ่ฮู้เรื่อง น้องเบี้ยวเหย เพราะถ้าถามว่า เยียะหยัง ในก๋านจัด มีเสียงนั้นเสียงนี้ เฮาก็บ่ฮู้ เฮาก็อู้ไปแบบๆ อันนะ บางทีเสียงมันย้อนนะ ก็เฮาก็บ่ได้หื้อมันย้อน เฮาก็อู้ไป สุมาญาติโยมเต๊อะ เฮาก็อู้หื้อมัน เฮาก็อู้ไปอย่างเงี้ย เฮาก็บ่ได้ย้อนไปย้อนมา สะพ่อง โอ้ เสียงมันย้อนนะ สะพ่องก็เสียงมันเป๋นอย่างต้านอาจ๋ารย์ ว่าวเวว ว่าวเวว ยานเติบเติง อาตมาก็บ่ฮู้อะ อาตมาก็มีหน้าตี้อู้อย่างเดียว ทีนี้ญาติโยมฟังสถานีไหน สถานีใดตี้มีปัญหา ศรัทธาญาติโยมก็แจ้งตี้สถานีตี้ญาติโยมฮับฟังอยู่ ธรรมดา สุดท้ายเน่อ เจริญปอน เงียบแล้วเนาะ อ้าว ขอบคุณน้องเบี้ยว อ้าว ขอบคุณน้องเบี้ยวเน่อ ครับ ครับ ไหว้สาครับ น้องเบี้ยว โอ้ น้องเบี้ยวซ้อนกั๋นมาเลยเนาะ น้องเบี้ยว น้องเบี้ยว นักร้องนักข่าว เยียะ ถ้าบ่มีน้องเบี้ยวเหียคนก็บ่มีใผอู้เนาะ บ่มีใผมาอู้มาจ๋าเนาะ น้องเบี้ยวเนาะ อ้าว ศรัทธาญาติโยมสาธุชน อาตมาภาพบ่อาจจะฮับได้ละเน่อ เพราะเวลามันเหลือเปิ้มตอกเดียว เวลาเหลือเปิ้มตอกเดียว ก็ขออนุโมทนากับทุกท่านเน่อ งานสุด งานแหมครั้งนึ่งเน่อ วันตี้ 15 จะไปลืมเน่อ 15 กรกฎา ไปฮ่วมกั๋นหล่อเตียนตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง แล้วก็วันตี้ 13 สิงหาคม ก็ไปตานเตียนกั๋นตี้วัดพระบาทอุดม น้ำบ่อซาวา อำเภอฝาง จังหวัดเจียงใหม่ อันนี้ก็ฝากงานไว้กับศรัทธาญาติโยม เวลาหมด หมดเวลาเหียแล้ว อาตมาภาพต้องนำเอารายก๋านสารธรรมยามบ่ายยามแลง อำลาศรัทธาญาติโยมไปก่อน เอาไว้โอกาสหน้าก้อยปะกั๋นใหม่ หรือว่าวันอังคารหน้า ถ้าบ่ติดภาระธุระอันใดก้อยปะกั๋นใหม่ แจ้งกับศรัทธาญาติโยมไว้ล่วงหน้า วันอังคารตี้ 1 สิงหาคม ซึ่งมันตรงกับวันอาสาฬหบูชา วันนั้นเป๋นวันอังคาร อาตมาขออนุญาต 1 วัน ไม่ได้มา เพราะว่า ตี้วัดอาตมาก็มีกิจกรรม ศรัทธาญาติโยมเปิ้นมาฟังน้ำฟังธรรม อาตมาก็เป๋นผู้สรุปธรรม แล้วก็นำศรัทธาญาติโยมได้สวดมนต์ทำวัตรภาวนา อาตมาก็ มันเป๋นวันพระใหญ่ตวย อาตมาขอ 1 วันเน่อ อังคารตี้ 1 สิงหาคม เฮาบ่ได้ปะกั๋นเน่อ อันนี้แจ้งกับศรัทธาญาติโยม จะไปว่า โอ้ อาจ๋ารย์ยังบ่แจ้งมา อ้าว แจ้งหื้อละเน่อ อังคารตี้ 1 สิงหาคม เฮาบ่ได้ปะกั๋นเน่อ อ้าว วันนี้โจคดีมีชัย จงเป๋นของศรัทธาญาติโยมทุกท่าน อายุ วัณโณ สุขัง พลัง เจ้าบ่